އާ ވިސްނުމެއް، އާ އުދަރެހެއް، އާ ރޯފެހި ފަތިހެއް. މިއީ ހަމައެކަނި މާލީ ފައިދާގެ ހިޔަނިން ނުކުމެ، ވަށައިގެންވާ ނާޒުކު ޖަޒީރާވެށި ހިމާޔަތްކޮށް، ދެމެހެއްޓެނިވި ކުރިމަގަކަށް ހޭރިޔާ ކުރަންވީ ވަގުތު. މިއީ އިސްރާފާ ތެލަށް ބަރޯސާވުން ނިމުމަކަށް ގެނެސް، އިޔާދަކުރަނިވި ހަކަތަޔާ، އީކޯ ޓޫރިޒަމާ އަދި ތިމާވެއްޓާ ރައްޓެހި އީޖާދީ ފެށުމަކުން ދިރުން ލިބިފަވާ ފެހި އިޤްތިޞާދެއްގެ ކޮޅުމަތި. ގައުމީ އުފެއްދުންތެރިކަމުގެ އަސްލީ ބިންގާ ކަމުގަވާ ދިވެހި ފަރުތަކާ، ގޮނޑުދޮށްތަކާ އަދި ކަނޑުފަޅުގެ ދިރުންތައް އަންނަން އޮތް ޖީލުތަކަށްޓަކާ ރައްކާތެރިކުރުމުގެ ޝިޢާރު. ހަރަދުތައް ކުޑަކޮށް، ކާބަން މަދުކޮށް، ތިމާވެށީގެ ވިލުންތެރިކަން ލިބިގެންވާ ދެމެހެއްޓެނިވި ގައުމަކަށް ދިވެހިރާއްޖެ ހަދަން ކުރާ ދަތުރުގެ ފެށުން. ވެށި ހިމާޔަތްކުރުން، މުސްތަޤްބަލް ބިނާކުރުން، ވިޔަފާރީގެ ތެރެއިން ތިމާވެށި ދެމެހެއްޓުން. މިއީ ބިޒްނަސް ސްޓޫޑިއޯ. އައްސަލާމު ޢަލައިކުމް. ބިޒްނަސް ސްޓޫޑިއޯގެ މުޅިން އާ އެޕިސޯޑަކަށް ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމްގަސް ވަރަށް ތަފާތު ޝައުގުވެރި ބައިތަކެއް ހިމަނާލާފަވާނެ. އެގޮތުން އަޅުމެން ވޭތުވެދިޔަ ހަފްތާގެ މުހިއްމު ވިޔަފާރީގެ ހަބަރުތަކާ ރާއްޖެއާ ދުނިޔޭގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ އިޤްތިޞާދީ އަދި ވިޔަފާރީގެ ވާހަކަތައް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ތިބޭފުޅުންނަށް ހަމަ ގެނެސްދޭނަން. އެގޮތުން މި ހަފްތާގަސް ހަމަ ސަސްޓެއިނަބަލް އިކޮނޮމީއާ ބެހޭ ހާއްސަ ރިޕޯޓެއް ގެނެސްދެވޭނެ. ރަށު ކުމެވި ސެގްމެންޓްގަ އަޅުމެން މި ބަލާލަނީ އައްޑޫ މީދޫ ފާހަގަކޮށްލެވޭ ވިޔަފާރިވެރިއަކަށް. އާދައިގެ މަތިން އަޅުމެން ހަމަ ހިއްސާގެ ބާޒާރުގެ އެންމެ ފަހުގެ އަދާހަމަތައް މި ހަފްތާގެ ޕްރޮގްރާމްގަސް ހަމަ ގެނެސްދޭނަން. މި ހަފްތާގެ ހާއްސަ މެހްމާނު ސެގްމެންޓްގަ އަޅުމެން ގެނެސްދެނީ އަނެއްކާވެސް ހަމަ ނަމޫނާ ދެ ވިޔަފާރިވެރިންގެ ވިޔަފާރީގެ ވާހަކަ. އެގޮތުން އީޒަޕް އެޕްލިކޭޝަންގެ ފައުންޑަރުންގެ ވާހަކަ މި ހަފްތާ ގެނެސްދޭނެ. މި ހަފްތާގެ ބިޒްނަސް ރިވިއު ސެގްމެންޓްގަ މި ބަލާލަނީ ހުޅުމާލޭގަ އަލަށް ހުޅުވި ފޮޓޯ ބޫތް ސްޓޫޑިއޯގެ ވާހަކަ. މީ ވިޔަފާރީގެ ބޮޑު މަންޒަރު ތިބޭފުޅުންނާ ހަމަ ގެނެސްދޭ ޕްރޮގްރާމް މީ ބިޒްނަސް ސްޓޫޑިއޯ. ދިވެހިރާއްޖެ ފަދަ ނާޒުކު ޖަޒީރާ ވެއްޓާ އިޤްތިޞާދަކީ އެކަތި އަނެކައްޗާ ވަރަށް ބޮޑަށް ލާމެހިފައިވާ ވަކި ނުކުރެވޭނެ ދެބައި. ރާއްޖެ ފަދަ ތިމާވެށީގެ ގޮތުން ނާޒުކު ޤައުމެއްގަ ތިމާވެށީގެ ދެމެހެއްޓެނިވިކަން ހާސިލު ނުކޮށް، އިޤްތިޞާދީ ކުރިއެރުން ހޯދުމަކީ މުސްތަޙީލު ކަމެއް. ދުނިޔޭގެ މޫސުމަށް އަންނަ ބަދަލުތަކާ، ކަނޑުގެ ލޮނުގަނޑު އުފުލުމާ، ފަރުތައް ހަލާކުވުން ފަދަ ތިމާވެށީގެ ބޮޑެތި ގޮންޖެހުންތަކާ ރާއްޖެ ކުރިމަތިލަމުންދާއިރު، ޤައުމުގެ އުފެއްދުންތެރިކަމާ ޚަރަދު ކުރުމުގެ ވައްޓަފާޅި ތިމާވެއްޓާ ރައްޓެހި ނިޒާމަކަށް ބަދަލުކުރުމަށް މަސައްކަތްދަނީ ކުރެވެމުން. މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީ، އެމްއެމްއޭއާ 2026 ވަނަ އަހަރަށް ފާސްކޮށްފައިވާ 64.2 ބިލިއަން ރުފިޔާގެ ބޮޑު ބަޖެޓުން ތިމާވެށީގެ ވިލުންތެރިކަން އިތުރުކުރުމަށާ، ރަށްތައް ގިރުމުން ސަލާމަތްކުރުމަށާ، ތިމާވެށީގެ ކާރިސާތަކުން ދިފާޢުވުމަށް ކުރަންޖެހޭ ޚަރަދުތައް އެއްދުވަހުން އަނެއްދުވަހަށް ދަނީ އިތުރުވަމުން. ތިމާވެށީގެ ދެމެހެއްޓެނިވިކަން ޤާއިމް ކުރުމަށްޓަކާ، އެންމެ ގްރީން ނުވަތަ ތިމާވެއްޓާ ރައްޓެހި އުފެއްދުންތެރިކަމުގެ ނިޒާމަށް ބަދަލުވާން މިއަދު މިވަނީ ޖެހިފަ. ރާއްޖެއަކީ ބޭރުން އެތެރެކުރާ ތެލަށް ބަރޯސާވާ ޤައުމަކަށް ވުމުން، މޫސުމަށް އަންނަ ބަދަލުތަކުގަ ހިއްސާވާ ގޭސްތައް ދޫވުމުގެ އިތުރުން، ދުނިޔޭގެ ބާޒާރުގެ ލޮޅުންތަކާ ހުރެ، ރާއްޖޭގެ މައިގަނޑު ދެ ސިނާއަތް ކަމަށްވާ ފަތުރުވެރިކަމާ މަސްވެރިކަމަކީ، ސީދާ ކަނޑުތަކުގެ ދިރުމާ، ފަރުތަކުގެ ދިރުމުގެ މައްޗަށް ބިނާވެފައިވާ ދެ ދާއިރާ ކަމަށްވުމުން، ޤުދުރަތީ ވެށި ހަލާކުވުމަކީ މި ސިނާއަތްތަކުގެ ބިންގާ އަޑިއަށް ދިޔުން. އެހެންކަމުން، ސާފު ހަކަތައަށް ބަދަލުވުމަކީ ތިމާވެށި ހިމާޔަތްވުމުގެ އިތުރުން، ދައުލަތުން ތެލުގެ ސަބްސިޑީއަށް ކުރާ ބޭކާރު ޚަރަދުތައް ކުޑަކުރަން އެޅިދާނެ އެންމެ ހަރުދަނާ އެއް ފިޔަވަޅު. މި ބަދަލުތަކުގެ އިތުރުން، ރާއްޖޭގެ ތިމާވެށީގެ ދެމެހެއްޓެނިވިކަން ކަށަވަރުކުރުމަށްޓަކާ، އެންމެ މުހިއްމު އިސްކަމެއް ދޭންޖެހެނީ ރަށްރަށުގެ ގޮނޑުދޮށްތަކާ، ފަރުތަކާ އަދި ކަނޑުގެ ދިރުންތައް ހިމާޔަތްކުރުމަށް. ފާއިތުވި އަހަރުތަކުގަ ރާއްޖޭގެ ގިނަ ރަށްތަކަށް ރަށްގިރުމުގެ މައްސަލަ ވަނީ ވަރަށް ބޮޑަށް ކުރިމަތިވެފަ. ތިމާވެށީގެ ރިޕޯޓްތަކުން ދައްކާ ގޮތުގަ، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްތަކުގެ ތެރެއިން 60 އިންސައްތައަށްވުރެ ގިނަ ރަށްރަށަށް އެކި މިންވަރުގެ ރަށްގިރުމުގެ މައްސަލަތައް ވަނީ ކުރިމަތިވެފަ. މީގެ ސަބަބުން ރަށްރަށުގެ އިންފްރާސްޓްރަކްޗަރަށާ އާއްމުންގެ ގެދޮރަށް ލިބޭ ގެއްލުންތައް ބޮޑުވެ، އެކަންކަން ހައްލުކުރުމަށް ދައުލަތުގެ ބަޖެޓުން ކުރަންޖެހޭ ޚަރަދު ދަނީ އިންތިހާއަށް އިތުރުވަމުން. ޤުދުރަތީ ފަރުތަކަކީ ރަށްތައް ހިމާޔަތްކޮށްދޭ އެންމެ ބޮޑު އައްޑަނަޔަށްވާއިރު، ފަރުތަކަށް ލިބޭ ގެއްލުންތައް ކުޑަކުރުމަށްޓަކާ ބިން ހިއްކުމާ، ބަނދަރު ހެދުން ފަދަ ތަރައްގީގެ މަޝްރޫއުތައް ހިންގުމުގަ ތިމާވެށީގެ އަސަރު ވަޒަންކުރާ ރިޕޯޓްތަކަށް ފުރިހަމަޔަށް އަމަލުކުރުން މިއަދު ވަނީ ކޮންމެހެން މަޖުބޫރުވެފަ. ހަމަ އެއާއެކު ރާއްޖެ ކުރިމަތިވެފާވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ ކުނި މެނޭޖް ކުރުމުގެ މައްސަލަ. ޚާއްޞަކޮށް އެއްފަހަރު ބޭނުންކޮށްފާ އުކާލާ ޕްލާސްޓިކުގެ ސަބަބުން ރާއްޖޭގެ ނާޒުކު ކަނޑުގެ މާހައުލަށް ދަނީ ފޫ ނުބެއްދޭވަރުގެ ގެއްލުންތަކެއް ވަމުން. މަސްވެރިކަމުގެ ރިޕޯޓްތަކުން ދައްކާ ގޮތުގަ ކަނޑަށް އުކާލެވޭ މައިކްރޯ ޕްލާސްޓިކްގެ ސަބަބުން ރާއްޖޭގެ މައިގަނޑު އެކްސްޕޯޓް ކަމަށްވާ ކަނޑުމަހުގެ ދިރުމަށް އޭގެ ނޭދެވޭ އަސަރު ކުރުމުގެ ބިރު އެބައޮތް. މިއީ ދުނިޔޭގެ ބާޒާރުގަ ދިވެހި މަހަށް އޮތް ގްރީން ނުވަތަ ދެމެހެއްޓެނިވި މަސްވެރިކަމުގެ ލޭބަލަށް ލިބޭނެ ވަރަށް ބޮޑު ހީނަރުކަމެއް. ވުމާއެކު، ކުނި ރީސައިކަލް ކުރާނެ ނިޒާމްތައް ސަރަހައްދީ ފެންވަރުގަ ޤާއިމްކުރުމާ، ކުނިން ހަކަތަ އުފައްދާ ޒަމާނީ ޓެކްނޮލޮޖީތަކަށް އިންވެސްޓް ކުރުން އިތުރު ކުރަންޖެހޭ. މިއީ ކުނީގެ މައްސަލަޔަށް ހައްލެއް ލިބުމުގެ އިތުރުން، ބޭރުން އެތެރެކުރާ ކަރަންޓު އުފައްދާ ތެލަށް ކުރާ ހޭދަވެސް ކުޑަކުރެވޭނެ މުޅިން އާ ބާވަތެއްގެ އުފެއްދުންތެރިކަމެއް. މީގެ އިތުރުން، އިސްރާފް ކުޑަކުރުމާ ދެމެހެއްޓެނިވި ގޮތުގަ ތަކެތި ބޭނުންކުރުމުގެ ސިޔާސަތެއް ޤާއިމްކުރުމަކީ، ރާއްޖޭގެ ތިމާވެށީގެ ރައްކާތެރިކަމާ މާލީ މިނިވަންކަމާ ގުޅިފާވާ ކަމެއް. ރާއްޖެއިން އެތެރެކުރާ ބައެއް ތަކެއްޗަކީ ޕްލާސްޓިކް ބަންދުކުރުންތަކާ ތިމާވެއްޓަށް ނުހަނު ގެއްލުންދެނިވި މާއްދާތައް އެކުލެވޭ ތަކެތި. މިފަދަ ތަކެތި އެތެރެކުރުން މަދުކޮށް، ރަށްރަށުގަ އަމިއްލައަށް ހެއްދޭނެ ކާބޯތަކެތި އޯގާނިކްކޮށް އުފެއްދުމަކީ، ދަތުރުފަތުރުގެ ސަބަބުން ޖައްވަށް ދޫވާ ވިހަ ގޭސްތައް މަދުވެ، ކުނީގެ މައްސަލައެއްވެސް ލިބޭނެ ބޮޑު ލުޔެއް. ދައުލަތުގެ ޚަރަދުތައް ކުޑަކުރުމަށްޓަކާ އަޅަމުންދާ ފިޔަވަޅުތަކުގެ ތެރެއިން، ކުނި މެނޭޖްކުރުމުގެ ހަރުދަނާ ނިޒާމްތައް ޤާއިމްކުރުމާ، އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލާ ޕްލާސްޓިކްގެ ބޭނުން ކެނޑުމަކީ، ތިމާވެށީގެ ދެމެހެއްޓެނިވި ކަމަށް އެޅޭނެ އެންމެ މުހިއްމު އެއް ފިޔަވަޅު. ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތަކީވެސް އީކޯ ޓޫރިޒަމް ނުވަތަ ތިމާވެއްޓާ ރައްޓެހި ފަތުރުވެރިކަމުގެ އޮނިގަނޑަކަށް މުޅިން ބަދަލުވާންޖެހޭ ދާއިރާއެއް. ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ ބޮޑު އިންސައްތައަކީ ރާއްޖޭގެ ސާފު ކަނޑުތަކާ، ދޮންވެލި ގޮނޑުދޮށްތަކާ، ފަރުތަކުގެ ރީތިކަން ބަލާލަން އަންނަ މީހުން. މި ޤުދުރަތީ ވަސީލަތްތައް ހަލާކުވެއްޖެނަމަ، ފަތުރުވެރިކަމުގެ ދާއިރާއިން ލިބޭ އާމްދަނީ ބޮޑުތަނުން ދަށްވާނެ. މިހާރުވެސް ބައެއް ރިސޯޓްތަކުން ސޯލާ ހަކަތަ ބޭނުން ކުރުމާ، ފެން ރިސައިކަލް ކުރުމާ އަދި އަމިއްލައަށް ފުޅިމަދު ބޭނުންކޮށްގެން ފެން ބަންދުކުރާ ނިޒާމްތައް ގެންގުޅުން ނަމަވެސް، މިއީ މުޅި ސިނާއަތުގެ ހުރިހާ ދާއިރާއަކަށް އާއްމުވާންޖެހޭ އުސޫލުތަކެއް. ދިގު މުއްދަތަކަށް ބަލާއިރު، ދިވެހިރާއްޖޭގެ ޤުދުރަތީ ރީތިކަމާ މުއްސަނދިކަން އަންނަން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދެވޭނީ، ހަމައެކަނި މާލީ ފައިދާއަށް ނުބަލާ، ތިމާވެށި ހިމާޔަތްކުރުމުގެ ހަރުދަނާ ޤާނޫނުތަކާ ޤަވާއިދުތައް ތަންފީޒުކޮށް، ޢަމަލީ ގޮތުން އެކަންކަން ދިވެހި އިޖްތިމާޢީ ގިއުގަނޑުގެ ތެރޭގަ ޝާމިލްކޮށްގެން. ކޮންމެ ހަފްތާއަކުވެސް ހަމަ ހިއްސާގެ ބާޒާރުގެ އެންމެ ފަހުގެ އަދާހަމަތައް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެން. އެގޮތުން މޯލްޑިވްސް ސްޓޮކް އެކްސްޗޭންޖްގެ ޝާއިޢުކޮށްފައިވާ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ. މި ހަފްތާގެ ހަމަ މޯލްޑިވްސް ސްޓޮކް އެކްސްޗޭންޖްގެ އެންމެ ފަހުން ހިނގާފައިވާ އެންމެ ފަހުގެ ފަސް މުއާމަލާތަށް އަޅުގަނޑުމެން ބަލާލާނަން. މީ މޯލްޑިވްސް ސްޓޮކް އެކްސްޗޭންޖްގެ އެންމެ ފަހުގެ ހުރި ވިއްކުމާ ގަތުމުގެ އޯޑަރުތަކެއް މައުލޫމާތު. ކުރިއަށް ދެން މިއޮތީ ހަމަ ވަރަށް ޝައުގުވެރި މި ސެގްމެންޓެއް އަނެއްކާވެސް އަޅުމެންގެ ރަށު ކުމެވި ސެގްމެންޓް. އިނގޭތޯ ރަށު ކުމެވި ސެގްމެންޓްގަ އަޅުމެން ހަމަ ބަލާލަނީ ރަށްރަށުގެ މި ކުރިއަރަމުން އަންނަ ވިޔަފާރިތައް، މި ވިޔަފާރިތަކާ ބެހޭ ހާއްސަ ރިޕޯޓެއް ގޮތުން މި ހަފްތާގަ އަޅުމެން މި ބަލާލަނީ އައްޑޫ މީދޫއިން ފާހަގަކޮށްލެވޭ ވިޔަފާރިއަކަށް. އިނގޭތޯ އެގޮތުން އަޅުމެން މި ހަފްތާގަ މި ޒިޔާރަތްކޮށްލަނީ ރާއްޖޭގެ ދެކުނުން އައްޑޫ މީދޫގަ ހުންނަ މަންތާ ބީޗް ރިޓްރީޓް. އަޅުގަނޑު ނަމަކީ އަބްދުﷲ ވަސީމް. އަޅުގަނޑަކީ އުފަން އައްޑުއަތޮޅު މީދޫ ރައްޔިތެއް. މި އަޅުގަނޑު ހަގީގަތުގަ މި ޓޫރިޒަމް އިންޑަސްޓްރީ އަދި ހާއްސަކޮށް މި ސާވިސް ދާއިރާއަށް އިންޓްރެސްޓް ޖެހުނީ މި ސައުތް ޕާމް ރިސޯޓުން. ސައުތް ޕާމް ރިސޯޓުން އަޅުގަނޑު ލިބުނު ފުރުސަތެއްގެ ތެރެއިން ސައުތް ޕާމް ރިސޯޓުގަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަދަނީ ޑައިވް ސެންޓާއެއް، ސަދަން މޯލްޑިވްސް ޑައިވާސް ކިޔާ ޑައިވް ސެންޓާއެއް. ހަދައިގެން އެތާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދިޔައިރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެނޭ މީދޫގެ ލޯކަލް ޓޫރިޒަމަށް ވަރަށް ބޮޑަށް ފުރުސަތު އޮތްތަން. ދެން އަބަދުވެސް އަޅުގަނޑު އެ ވިސްނުން ހުރޭ މީދޫގެ ވާހަކަ ލޯކަލް ޓޫރިޒަމް ފުޅާ ކުރުމަށްޓަކާ ހަގީގަތުގަވެސް ވާހަކަ އަޅުގަނޑުމެންނަށް ބޭނުން ވަނީ ސާވިސްކަން. ގެސްޓް ހައުސްތައް އެބަހުރޭ އެކަމަކު ގެސްޓް ހައުސް އެކަންޏެއް ހުއްޓެއްކަމަކު ގެސްޓުންނެއް ނާންނާނެ. ހަގީގަތު ގެސްޓު މީހާ މި އަންނަނީ އޭނަ މިތަނުން ލިބޭ ސާވިސްއަށް ބަލާ. އެހެންވީމަ އޭގެ ތެރެއިން ދެން އަޅުގަނޑު މި ޑައިވް އިންޑަސްޓްރީގަ މަސައްކަތް ކުރުވާ މީހަކަށް ވީމަ އަޅުގަނޑު ބޭނުންވީ މީދޫގެ ޑައިވް ސެންޓާއެއް ގާއިމް ކުރަން. އެގޮތުން އަޅުގަނޑުމެން މީދޫގަ ހެދީ މީދޫ ސްކޫބާ ކްލަބް ކިޔާ ޑައިވް ސެންޓާއެއް. ހަދައިގެން އަޅުގަނޑުމެން ހަމަ އޮންލައިން ބުކިންތަކާ ހަމަ ޑައިރެކްޓް ބުކިންތަކާ އެއްޗެހި ނަގައިގެން ހަމަ ރަނގަޅަށް ޑައިވް ސެންޓާ ހިންގަމުން މިހާރުވެސް މިދަނީ މިވަގުތު. ދެން މިވަގުތު އަޅުގަނޑު ޑައިވް ސެންޓާ އަނެއް މި ތާޑް ޕާޓީއަކަށް އޭނދީ ދީފަ. އެހެންވީމަ އެބޭފުޅުން އެ މުރަކަ ޑައިވް ސެންޓާ، ޑައިވް ފާސް ކިޔާ ބަޔަކު މިހާރު ހިންގަނީ. އެހެންވީމަ އެބޭފުޅުންގެ ވެސް ހަމަ ރަނގަޅު ފީޗާއެއް އެބައޮތް. ދެން ހަގީގަތުވެސް ވާހަކައަކީ މުޅި އަތޮޅަށް ބަލަންޏާމުވެސް މިސާލަކަށް ވާހަކައަކީ މި ރަށަކީ މީ ހަމަ ޓޫރިޒަމް ވަރަށް ފައްކާ ރަށެއްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އެއްކަ މިތަނަށް ދަތުރުކޮށްފަ މިއިންނަ ފަތުރުވެރިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މާނަ އެއްކަ އެމީހުންގެ ކޮމެންޓްސްތައް އެބަ ލިބޭ. އަޅުގަނޑުމެންނާ ދިމާވެފަ އެބައިން މިސާލަކަށް ވާހަކައަކީ މާލެ އަތޮޅުގެ ބައެއް ރަށްރަށަށް ގޮއްސަ ހަމަ މިތަނަށް އައިސް އޮތީ މި ފަތުރުވެރިން އައިސް. ދެން އެމީހުން މިހާރު އެއްކަ އަޅުގަނޑު ނަމެއް ދަންނަވާކަށް ނެތިން ބައެއް ރަށްތައް ވާހަކައަކީ އެއްކަ މިހާރު ތަމްސީލު ކުރަނީ އެއްކަ ކޮންކްރީޓް ޖަންގައްޔެއްގެ ގޮތުގަ. އެހެންވީމަ މި ރަށަކީ މި ހަމަ އަޅުގަނޑު ބުނާނެ ހަމަ ސަކްސެސްފުލް ވެދާނެ ރަށެކޭ. ޑައިވް ސެންޓާ މިކޮޅަށް ބަދަލު ކުރުމާއެކު ދެން އަޅުގަނޑުގެ ވިސްނުން އައީ މިތާ ގެސްޓް ހައުސްއެއް އަޅަން. ދެން އައްޑޫ ސިޓީ ކައުންސިލުން ކުރި އިއުލާނަކާ ގުޅިގެން އަޅުގަނޑުވެސް މީދޫ ޓޫރިޒަމް ޒޯނުން ބިމަކަށް އެޕްލައިކޮށްގެން ނެގި ބިމެއް ހަގީގަތުގަ ބިމަކީ. ބިން ނަގައިގެން އަޅުގަނޑުމެން އެއްކަ އަޅުގަނޑު ގެސްޓް ހައުސް އަޅަން ވެގެން ދެން އޭރު އެބޭފުޅުންގެ އަނެއް ރިކުއަރމަންޓަކަށް އޮވޭ މަދުވެގެން 5000 އަކަފޫޓު ވެއްޖިޔާމު 24 ކޮޓަރިއެއް ގެސްޓް ހައުސް އަޅަން ޖެހޭ. ދެން އަޅުގަނޑު ބިން ނަގައިގެން އެއްކަލަ ބީއޯކިއު ހަދާލިއިރު ގާތްގަނޑަކަށް 12 މިލިއަން ރުފިޔާ މި 24 ކޮޓަރީގެ ގެސްޓް ހައުސް އަޅަން. 24 މިލިއަން ރުފިޔާ މިސާލަކަށް އިންވެސްޓް ކޮށްގެން އަޅުގަނޑުމެން ފަށަންވީމަ ދެން އަޅުގަނޑު އަތުގަ އެވަރުގެ ބެކަޕެއް ނެތް. ނެތީމަ ދެން އަޅުގަނޑުމެން އަނެއްކާވެސް އައްޑޫ ސިޓީ ކައުންސިލް އޭރުގެ ކައުންސިލް އަޅުގަނޑުމެން އެދުނީ އަޅުގަނޑުމެންނަށް މިކަން ކުރެވޭނެ ގޮތަކަށް އަދި ބިންތަކަށް ބަދަލު ގެނެސްދޭށޭ. ދެން އެބޭފުޅުން އަޅުގަނޑުމެން ކައިރި އަހަނީ ކޮން ގޮތަކަށްތޯއޭ ބަދަލު ކޮށްލަދޭން ވީ. ތިމަންމެންވެސް ބޭނުންވޭ އައްޑޫ ސިޓީގެ ޓޫރިޒަމް ފުޅާ، ވީހާވެސް އަވަހަކަށް ވާހަކަ ކުރިއަރައިގެން. ދެން އަޅުގަނޑުމެން އެދުނީ މިސާލަކަށް 5000 އަކަފޫޓުގެ ބިމެއް ވެއްޖާމު މަދުވެގެން 10 ކޮޓަރިއަށް ވުރެ މަދު ނުވާ ގޮތަށް މި އަޅަން ހުއްދަ ދޭށޭ ބުނީމަ އެބޭފުޅުން އެއްކަ ފަހުން އެގްރިމެންޓްތަކަށް ބަދަލު ގެނެސްގެން 10 ކޮޓަރި އެޅޭ ގޮތަށް ބަދަލު ގެނައި. ގެނައުމާ އެއްކޮށް ދެން އަޅުގަނޑު މިރަށުގަ ހަމަ ޒުވާން ދެ ކުއްޖަކާ ބައިވެރިވެގެން އަޅުގަނޑުމެންގެ އަނެއް އިންވެސްޓަރގެ ތިން ކުއްޖެއްގެ ތިން މީހުން އަޅުގަނޑު ލައިގެން، އަޅުގަނޑު ލައިގެން ދެ މީހުން، އަޅުގަނޑު ލައިގެން ތިން ވަނަ މީހާ. އަޅުގަނޑުމެން ތިން މީހުން ވެގެން އަސްލު އިންވެސްޓް ކުރި އިންވެސްޓްމަންޓް މަންތާ ބީޗް ރިކްރިއޭޝަންގެ. ދެން އަޅުގަނޑުމެން މި ގެސްޓް ހައުސް މި އެންމެ ފުރަތަމަ މީދޫ ޓޫރިޒަމް ޒޯނުގެ އެޅުނު ގެސްޓް ހައުސް. އަޅުގަނޑުމެން އަޅައިގެން ގާތްގަނޑަކަށް މިދިޔަ އަހަރު، މިދިޔަ ސެޕްޓެމްބަރ މަހުގަ އަޅުގަނޑުމެން މިތަން އަނެއް ހުޅުވި. ހަމަ ސަކްސެސްފުލް ދެންނެވޭނެ އިނގޭތޯ. ދެން އިތުރަށް ހަގީގަތުގަވެސް ބޭނުން މިވަނީ ސާވިސްތައް. ވާގޮތަކީ އަޅުގަނޑުމެން އަސްލު ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްފަ ތިބީ ޑައިވިން މާކެޓަށް. ޑައިވިން މާކެޓަށް މި ފޯކަސް ކޮށްގެން ހަމަ ޑައިވަރު މިތަނަށް އެބަ އާދޭ. އައިސްގެން އެއްކަ އެންޑް އޮފް ދަ ޑޭ ގަވެސް އެމީހުން ޑައިވް ނިންމާލާފަވެސް އެމީހުންނަށް ބޭނުންވާ ބައެއް ސާވިސްތައް އެބަހުރި. މިސާލަކަށް އަޅުގަނޑު ހަމަ ދަންނަވާފާނަން މިސާލަކަށް އެމީހުން ބޭނުން ހަމަ ސްޕާއެއްގެ ހެދުމަށްވެސް އިނގޭތޯ. އެހެންވީމަ ދެން އަޅުގަނޑު ބޭނުން ވީ އަސްލު ވާހަކައަކީ މިހާރު ޑައިވް ސެންޓާ އޮލްރެޑީ އެބައިން، ގެސްޓް ހައުސް އެބައިން، އިރާދަކުރެއްވިއްޔާ ދެން ގެސްޓް ހައުސްތައް މިހާރު ގިނަވަމުން އެދަނީ. އަޅުގަނޑު މި ނިންމީ ސާވިސް ލިބޭނެ ގޮތަކަށް ޕްލޭން ކުރަން. އެގޮތުން މިހާރު މިދަނީ އަނެއް މި ސެލޫނަކާ ސްޕާއަކާ ހެދުމަށްޓަކާ މަސައްކަތް، ހަމަ ފިޒިކަލީ މަސައްކަތް ހަމަ އަންނަ އޮގަސްޓު މަހުގެ ފުރަތަމަ ހަފްތާ ތެރޭގަ އަޅުގަނޑު ފަށާނަން. އަޅުގަނޑު މި ފެށީ ލޯންޑްރީ ޕްލަސް ވާހަކައަކީ އެކްސްކާޝަން ސާވިސް ދިނުމަށްޓަކާ ހަމަ އިމާރާތެއްގެ މަސައްކަތް މިއަދު މި ފެށީ. އެހެންވީމަ އަޅުގަނޑު ޓާގެޓަކީ މިއަހަރު ނިމެންވާއިރަށް މިރަށުގަ ހަމަ ހާއްސަކޮށް މިރަށަށް ދަތުރު ކޮށްފަ އަންނަ ފަތުރުވެރިންނަށް އިތުރު ސާވިސް ދިނުމަށްޓަކާ ސްޕާއަކާ ސެލޫނަކާ ލޯންޑްރީއަކާ އެކްސްކާޝަން ސެންޓަރަކާ ހެދަން. އެހެންވީމަ އެ އަޅުގަނޑު މިވަގުތު ގެންގުޅޭ ޕްލޭން. މިހާރު މި އިންޑަސްޓްރީގެ މަސައްކަތް ކުރާއިރު އަޅުގަނޑުމެން އެކަ ފައިސާ ދީފަ އަންނަ ކޮންމެ ކަސްޓަމަރަކީ އެ ގެސްޓް. އެހެންވީމަ ދިވެހި މާކެޓަކީ ވަރަށް ބޮޑަށް މިތާ އޮތް އެއްޗެއް. އެހެންވީމަ ދިވެހިންގެ މާކެޓު މިތާ ވަރަށް ފުޅާ ދާއިރާއެއްގަ އެބަ ހަމަ ދިވެހިން ވެސް ޑައިވް ކުރޭ، ދިވެހިން ވެސް ހަމަ އެކްސްކާޝަންތަކަށް ވެސް ދޭ، ދިވެހިން އަދި އެބަ އާދޭ ހަމަ މިސާލަކަށް ބަލަންޏާ ވާހަކަ ހޮލިޑޭތަކަށް ވެސް. އެހެންވީމަ އަޅުމެންގެ ފޯކަސް އިނީ ހަމައެކަނި ޔޫރަޕަކަށް ނޫން. މި ޔޫރަޕަށް އެކަނި ފޯކަސް ކޮށްގެން އަޅުމެންނަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ވެސް އެބަހުރި. ފާހަގަކޮށްލާނަން މިސާލަކަށް ވާހަކައަކީ ޔޫރަޕް މިސާލަކަށް އޭޝިއާ ބައްރަށް ބެލިޔަސް އަޅުމެން ދުނިޔޭގެ މަޝްރަހަށް އަންނަ ކޮންމެ ލޮޅުމަކާއެކު އަޅުމެންގެ ޓޫރިޒަމް އިންޑަސްޓްރީއަށް އެބަ އާދޭ ލޮޅުން. މި ވަކި އެ ފޯކާސްޓަކަށް މަސައްކަތް ކުރުމެއް އަޅުމެންގެ ނެތް. އަޅުމެން މިއޮތީ ހަމަ ދިވެހި ރާއްޖެއަށް ވެސް ވާހަކަ މި އިންޑަސްޓްރީގެ މަސައްކަތްކޮށްގެން ދިވެހިންނަށް ވެސް ހަމަ މާކެޓު ހުޅުވަން، ދިވެހިންނަށް ވެސް ވާހަކަ އެ ފުރުސަތު ހޯދަދޭން. އެހެންވީމަ އަޅުގަނޑުގެ ވިސްނުން މީދީ މިސާލަކަށް ވާހަކަ ހަމަ ދިވެހިންނަށް ވެސް ހަމަ މި ދަތުރުކުރާ ހޮލިޑޭތަކަށް އަންނަ ދިވެހިންނަށް ވެސް ވާހަކަ ފުރުސަތު ދީގެން އެބޭފުޅުންގެ ހަމަ މާކެޓް ނެގޭތޯ ވަރަށް ބޮޑަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މިސާލަކަށް އިހަށްދުވަހު މި ފެށުނު ހަނގުރާމަ ޖެހިގެން ވެސް އަޅުމެންގެ އިންޑަސްޓްރީ ވަރަށް ބޮޑެތި ބަދަލުތައް އައި. ހަމަ ބައެއް ރިސޯޓްތަކުގަ 15% އޮކިއުޕެންސީ ވެސް ދަށްވެފަ އިނީ. ހާއްސަކޮށް އަޅުމެން މި ގެސްޓް ހައުސް ވެސް ވަރަށް ބޮޑު ލޮޅުމެއް އައި. މި ހަނގުރާމަ ފެށުނުއިރު އަޅުމެން މި ގެސްޓް ހައުސްގަ ގާތްގަނޑަކަށް ހަމަ ތެދުތެދަށް ބުނަންޏާ ވާހަކަ 20% ގާތްގަނޑަކަށް ހަމަ ބުކިންސް އަޅުމެންނަށް ލިބިފައި. ފުދޭވަރަކަށް ހަމަ ބުކިން ލިބިފަ ހުއްޓާ ހަމަ ހަނގުރާމަ ފެށުމާއެކު ހުރިހާ ބުކިންތައް ދިޔައީ. އެހެންވީމަ ވަކި އަޅުމެންނެއް ނެތް ވަކި ދާއިރާ، ވަކި ސަރަހައްދެއްގެ ނޫނީ ވަކި ގައުމަކަށް ފޯކަސް ކުރާ. އަޅުމެން މީނދީ ހަމަ ބޮޑަށް ރާއްޖެއަށް މާކެޓިން ކުރުމަށްޓަކާ އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނަން. ހާއްސަކޮށް މިހާރު ކުރިއަރަމުން މިއަންނަ ޗައިނާ މާކެޓަކީ ފުދޭވަރަކަށް ހަމަ ރަނގަޅު މާކެޓެއް، އަދި ޗައިނާ، މެލޭޝިއާ. އެހެންވީމަ އެ ދެން އަޅުގަނޑު ކުރާނެ ކަމަކީ ދެން މިތާ ފުރުސަތު އެބަ. އަޅުގަނޑު ނަޒަރުގަ އަޅުގަނޑު މި ކުރާ ތަޖުރިބާގެ މައްޗަށް އަޅުގަނޑު ބުނަންޏާ އަޅުގަނޑު ބުނެވޭނީ ވަރަށް ބޮޑަށް ރަށުގެ ވެރިން ވެސް އެބަ ޖެހޭ އަނެއް އިންވެސްޓަރުންނަށް ފުރުސަތު ހުޅުވާލަދޭން. އިނގޭތޯ؟ އިންވެސްޓް ކުރަން ބޭނުންވެފަ ތިބި ފައިސާވެރިން އެބަ ތިބި. އެކަމަކު އެމީހުންނަށް އިންވެސްޓް ކުރެވޭނެ މާހައުލެއް އަދިއެއް ނެތް ގާތްވެފަކާ. އެ ފައިސާ ހިފައިގެން އަންނަ މީހާޔަށް އޭނާ އެ ބޭނުންވާ ގޮތަކަށް އެ ވިޔަފާރި ކުރުމުގެ ފުރުސަތު ދީގެން ނޫނީ އަޅުމެންނަކަށް މި އިންޑަސްޓްރީއަކުން އަދި ހާއްސަކޮށް މިއަދުގެ ޓޫރިޒަމް މިއަދު ނޫން މި އަތޮޅުގެ އެއްވެސް ރަށެއްގެ މި އިންޑަސްޓްރީއަކުން ކުރިއަކަށް ނުދެވޭނެ. އެހެން އެ އިންވެސްޓް ކުރަން އަންނަ އިންވެސްޓަރު މީހާ އެބަ ޖެހޭ ފުރުސަތު ވަރަށް ބޮޑަށް ދޭން. މިހާރު އައްޑޫ އަތޮޅު އަނެއްހެން ބޮޑު އަތޮޅެއް. އެކަމަކު މި އަތޮޅުގެ އެތެރެވަރި ބަލާއިރު ވާހަކަ މި ރާއްޖޭގެ ވެސް އެއް އަތޮޅަކަށް ވާހަކަ އައްޑޫ އަތޮޅުގަ ހުރި ވަރަށް ޑައިވް ޕޮއިންޓްތައް ހުރި އެންމެ އަތޮޅެއް ވެސް އިންނާނެ. މި އައްޑޫ އަތޮޅުގަ އެބަ ގާތްގަނޑަކަށް 33، 29 މި ކުރީގެ ނަން މިހާރު އެބަ 33 ޑައިވް ޕޮއިންޓް. 33 ޑައިވިން ޕޮއިންޓް އެބަ. އަނެއްކޮޅުން މިތާ އެބަ ވާހަކަ ކޮންމެ އަހަރަކު ކޮންމެ ދުވަހަކު ގާތްގަނޑަކަށް 99% މަންތާ ފެންނާނެ، މަންތާ ޕޮއިންޓް. އަޅުމެން އަތުގަ އެބަ މިހާރު ނާކް ޝާކް ސެންޗަރީ ކިޔާ ނާކް ޝާކް ސެންޗަރީ ވެސް. އެހެންވީމަ ޑައިވް ޕޮއިންޓްތައް އެބައިން. އަޅުމެން އަތުގަ ނެތީ ހަމައެކަނި ވާހަކަ ހައުސް ރީފް. ހައުސް ރީފް ވެސް މިސާލަކަށް ވާހަކަ ބަޔަކު އިސްނަގައިގެން އެކަން ކުރަން ފަށާފި ހައުސް ރީފް ވެސް އޮންނާނެ. އަޅުގަނޑު ބުނާނީ މިސާލަކަށް މުޅި އައްޑޫ އަތޮޅަށް ބެލިޔަސް، އައްޑޫ ސިޓީއަށް ބެލިޔަސް ވާހަކަ އެންމެ ފުރުސަތު ބޮޑު ދެ ރަށަކަށް ވާނެ ހުޅުދޫ މީދޫ. އިނގޭތޯ؟ މިހާރު ހުޅުދޫ މީދޫ މި އޭގެ ތެރެއިން ވާހަކަ މީދޫގެ ނަން އަޅުގަނޑު ފާހަގަކުރާނަން. މީދޫ ވާގޮތަކީ މީދޫއަކީ ފެށުނީއްސުރެ ވަރަށް ބޮޑަށް ރަށުތެރެ ސާފު ތައްޔާރު ކުރުމަށްޓަކާ ޖަމިއްޔާ ޖަމާއަތްތަކުން މަސައްކަތް ކުރަމުން އައި ރަށެއް. އެގޮތުން ވާހަކަ މުޅި ރަށަށް ބެލިޔަސް ފެންނާނެ ވާހަކަ އެންމެ ސާފު ތައްޔާރު އެއް ރަށަކަށް ވާނެ މީދޫ. އެހެންވީމަ ދަތުރުކޮށްފަ މިތަނަށް އަންނަ ފަތުރުވެރިޔާ ބޭނުމެއް ނުވާނެ މިސާލަކަށް އޭނަ ހިނގާ ދާއިރު ވާހަކަ ފުޅިއެއް، ހުސް ފުޅިއެއް، ޕްލާސްޓިކް ފުޅިއެއް ފެންނާކަށް. އެހެންވީމަ އެހެން ބަލަންޏާ ވާހަކަ މީދޫއަކީ ހަމަ ބެސްޓެއް ވާނެ. ދެން އަޅުގަނޑު ހަމަ ޖެހިގެން ހުޅުދޫއަކީ ވެސް ވާހަކަ މިހާރު ވަރަށް ބޮޑަށް އެބޭފުޅުން ރަށް ސާފު މި ޒީނަތްތެރި ކުރުމުގެ މަސައްކަތް އެބަ ކުރޭ، ސާފު ކުރަން އެބަދޭ. ހުޅުދޫގައި ޓޫރިޒަމް ޒޯނަކީ މި އަތޮޅަށް ބެލިޔަސް އެންމެ ސަކްސެސްފުލް ޒޯނެއް އަޅުގަނޑު ދެންނެވޭނީ. ސަބަބަކަށް ވަނީ ހުޅުދޫ ޓޫރިޒަމް ޒޯން އޮތީ ހަމަ ސީދާ ސަންސެޓް ބީޗަކަށް. އިނގޭތޯ؟ ސަންސެޓް ބީޗަކަށް ފްރޮންޓް ލެވިފަ ޒޯނެއް އެ. އެހެންވީމަ ހުޅުދޫ ކައުންސިލުން ވެސް އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ވިސްނައިގެން އެ ފުރުސަތު ވީހާވެސް އަވަހަކަށް އިންވެސްޓަރުންނަށް ދީގެން ގެސްޓް ހައުސްތައް އަޅަން. އިނގޭތޯ؟ ހޮޓާތައް އެޅީމަ އަސްލު މިތަނަށް ދަތުރު ކުރާނެ މީހުން ގިނަވާނެ. ދެން އޮތީ އަޅުމެންނަށް މިތާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ހަގީގަތުގަވެސް ވާހަކަ ފްލައިޓުގެ މައްސަލަ، ދަތުރުފަތުރުގެ ނިޒާމު މިއޮތީ. އަޅުގަނޑަކީ ފިޒިކަލީ އަޅުގަނޑު އަމިއްލަ ޖީބުން ހަރަދު ކޮށްލައިގެން މި ރާއްޖޭން ބޭރަށް ގޮއްސަ ޓްރެވަލް އެޖެންޓުން ގޮވައިގެން މިތަނަށް އައިސް ތަޖުރިބާ ކޮށްފަ ހުރި މީހެއް. އެމީހުން އެބަ ބުނޭ ވާހަކަ ހަމަ މީ ބެސްޓެއް. އިނގޭތޯ؟ އަޅުމެން ހޮޓާ ވެސް އަދި މިރަށުގަ ހުރި އެހެން ގެސްޓް ހައުސްތައް ވެސް މިރަށުން މިވަގުތު ލިބޭ ސާވިސްއަށް ބެލިޔަސް، ބީޗަށް ބެލިޔަސް، ރަށު ތެރެއަށް ބެލިޔަސް ހަމަ ވާހަކަ ހަމަ ޕޮޓެންޝަލް މިތާ އެބަ. އެ ބޭފުޅުން މިސާލަކަށް ޕެކޭޖް ހަދައިގެން މި ފަހު ވަގުތު ޓިކެޓް އަގު ބަލާލާއިރު، ޓިކެޓެއް އަތް ފޯރާ ހިސާބަށް ގެންނަން ވާނެ. މިސާލަކަށް އިންޓަނޭޝަނަލް ފްލައިޓަކުން ދަތުރުކޮށްފަ މާލޭ އެއާޕޯޓަށް އައިސް މާލޭ އެއާޕޯޓުން އައިލެންޑް އޭވިއޭޝަނުން އައްޑޫ ސިޓީއަށް ދަތުރުކުރަން އެމީހުން އެއާޕޯޓުގަ މަޑުކުރަން އެބަޖެހޭ 6 ގަޑިއިރު. 6 ގަޑިއިރު، 4 ގަޑިއިރު އެއާޕޯޓުގަ މަޑުކުރަން އެބަޖެހޭ. ޓިކެޓެއްގެ އަގު މި ވަގުތު އުޅެނީ 368 ޑޮލަރަށް ކަންނޭނގެ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ވެއްޖެއްޔާ. އެހެންވެ، 368 ޑޮލަރު މިސާލަކަށް ވާހަކަ ދެމަފިރިއަށް ވެއްޖެއްޔާ ވާހަކަ ކޮންމެ މީހަކަށް 368 ޑޮލަރު ވެއްޖެއްޔާ ބޭފުޅުން ހަރަދު ކުރަން ޖެހޭ އެތި ވަރަށް ބޮޑު އެބަވޭ. މާލޭ ކާރި ރަށްގަ މި އިންދަ އަނެއް މި ލޯކަލް ޓޫރިޒަމް ހިންގާ ރަށްތަކަށް 175 ރުފިޔާ 50 ޑޮލަރު ހަރަދު ކޮށްފަ އެބަތިބި. އެ އަޅުމެންނަށް އެންމެ ބޮޑު ގޮންޖެހުން. އަޅުގަނޑު ހަމަ ނިންމާލަމުން ދަންނަވަން ބޭނުންވަނީ ވާހަކައަކީ، 5 އަހަރު ދުވަސް ތެރޭގަ އަޅުމެންގެ ހާއްސަކޮށް ވާހަކައަކީ މި މީދޫގެ ޓޫރިޒަމް ވާހަކައަކީ މާލެ ކާރި ތިބޭ ރަށްރަށަށް ގާތްގަނޑަކަށް ހަމަ އެއް ލެވެލްއަކަށް ދާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެއީ އަޅުގަނޑު ދަންނަވަން. ބިޒްނަސް ސްޓޫޑިއޯ މި ޕްރޮގްރާމް މެދުވެރިކޮށް އަޅުމެން ހަމަ ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދެން ކުރިއަރަމުން އަންނަ ވިޔަފާރިތައް އަދި ހާއްސަކޮށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް އެބޭފުޅުންގެ ވިޔަފާރިތައް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ޕްރޮމޯޓް ކުރުމަށް. އެގޮތުން އަޅުމެން އަލަށް ތައާރަފްކުރާ ސެގްމެންޓެއް ބިޒްނަސް ރިވިއު ސެގްމެންޓް. މި ބިޒްނަސް ރިވިއު ސެގްމެންޓްގަ އަޅުމެން މި ހަފްތާގަ މި ބަލާލަނީ ކުރިއަރަމުން އަންނަ ވިޔަފާރިއަކަށް. އެގޮތުން ހުޅުމާލޭގަ އަލަށް ހުޅުވުނު ފޮޓޯ ބޫތް ސްޓޫޑިއޯއަށް ބަލާލަނީ. މީ މިހާރުގެ ޒުވާނުންގެ މެދުގަ ހަމަ ވަރަށް މަގްބޫލް ފޮޓޯ ބޫތެއްކަން ފާހަގަކޮށްލެވޭ. ހާއި، އައިޝީ. އިތުރު ކޮން މައުލޫމާތެއް ބޭނުންވާނީ؟ What's your phone number? ފޯން ނަމްބަރ، ފޯން ނަމްބަރ މިތާ ލިޔެލާނެ އިނގޭ ދިގު ގަނޑެއް. ސޯ ނަމްބަރަށް ފުރިހަމަ ނަމާ ދިނީމަ މިކޮޅުން އަސްލު ސްކޭން ކޮށްލާފަ ދެން އެކޮޅުގެ ޑާޓާ ކަލެކްޓް ކޮށްލާފަ އަސްލު މި ދެނީ. އަނެއް މިއޮތީ އިނގޭ ނަމްބަރ. ބްލިންކް ސްޓޫޑިއޯގެ އޯނަރއާއެކީގަ އައިޝީ މިހިރީ. ކިހާ ދުވަހެއް ވެއްޖެބާ މިތަން ހުޅުވުމަށް؟ މީ އަސްލު ފުދޭވަރަކަށް ދުވަސް ވެއްޖެ. އިޓްސް ބީން މިހާރު އަހަރެއް ވެއްޖެ މިކަން ޕްލޭން ކޮށްގެން، މި ރިސާޗް ކޮށްގެން، މިކަން ފަށަން ތަނެއް ހޯދާ ހުރިހާ ކަމެއް ކުރާތާ. ސޯ އިޓްސް މި ވަރަށް ދުވަހުގެ މަސައްކަތް މީ އަސްލު. ކިހިނެއް އަސްލު މި ކަހަލަ އައިޑިއާއެއް އައީ؟ މީ މެލޭޝިޔާގަ ކިޔަވަން އުޅުން އިރު އަސްލު މީގެ ތަނަކަށް ދެވުނީމަ މި ކޮންސެޕްޓް ވަރަށް ކޫލް ކޮންސެޕްޓަކަށް މިވީ. ދެން ވެގެން ރާއްޖޭގަ މިކަހަލަ ތަނެއް ނެތީމަ ހިތަށް އެރީ މިކަހަލަ ތަނެއް ހުޅުވާލަން ވަރަށް ސަޅި ކަމަކަށް ވާނެ ދޯ. ޔަގީން ވަރަށް ސަޅި އިނގޭ. އެންމެ ބޮޑު ޗެލެންޖަކަށް ވީ ކޮން ކަމެއްބާ؟ އަސްލު މިހާރު އެންމެ ބޮޑު ޗެލެންޖަކަށް މިހާރު މި އަންނަނީ ރާއްޖެއަށް މުޅިން އަލަށް ތައާރަފްވެގެން އަންނަ ކޮންސެޕްޓެއް ވީމަ ކުޑަކޮށް މީހުންނަށް އަދި އާ މިކަން ދޯ ކުޑަކޮށް ކިޔާލަދޭން ޖެހޭ ތަންކޮޅެއް ބޮޑަށް ކިހިނެއް ވާ ކަމެއްތޯ، ކިހިނެއްތޯ މިތާނގަ ވަރކް ކުރަނީ މީތި. ސެލްފް ސްޓޫޑިއޯއެކޭ ނޫނީ ފޮޓޯ ސްޓޫޑިއޯއެކޭ ބުނީމަ މީހުންނަށް ބޮޑަށް ހީވަނީ ޕާސްޕޯޓް ފޮޓޯ ނަގާ ކަހަލަ ތަނެކޭ ހީވެފަ އޮންނަނީ ދޯ. އެކަމް އެކަހަލަ ތަނެއް ނޫން މީކީ. އަމިއްލައަށް އައިސް ފޮޓޯ ބޫތަކުން ފޮޓޯ ނަގާލާ އެގޮތަށް ހަދާލެވޭ ކަހަލަ ތަނެއް ދޯ. ހަނދާންތައް ފަހުން ވެސް ހަމަ ބަލާލެވޭ ކަހަލަ ތަނެއް ދޯ. މިތާ އެބަހުރި ވަރަށް ބޮޑު ތަފާތު ޕްރޮޕްސްތައް ވެސް އިނގޭ. ކިހިނެއް އަސްލު މިކަހަލަ އެއްޗިސްތައް ހޯދީ؟ ރާއްޖޭގަ ހުރި ހަމަ ފިހާރަތަކަށް ގޮސް ހޯދީބާއޭ ނުވަތަ ހަމަ ބޭރުން ގެނައީބާއޭ ސުވާލަކީ. މިކޮޅުގެ ހުރިހާ އެއްޗެއް ވެސް މީ ހަމަ ބޭރުން ގެނެސްގެން. އަނެއް މީ މިކޮޅުން އެހާ ފަސޭހަ ލިބެން ހުންނަ އެއްޗެއްސެއް ނޫން. ފޮޓޯ ބޫތްތައް ވެސް މީ އަނެއް ބޭރުން އޯޑަރ ކޮށްގެން ވަރަށް ދުވަހުން މިކޮޅަށް ލިބުނީ ވެސް. ލިބިގެން މި ޕްރޮޕްސް އެއްޗެހި ވެސް ވަރަށް ކުރީބައިގަ އޯޑަރ ޖަހައިގެން ލިބިގެން ގެނެސްފަ މިހިރީ އެއްޗެހި. ސުވާލަކީ މީހުންނަށް މިހާތަނަށް އެންމެ ކަމުދިޔައީ ކޮން ބޫތެއްތޯ ނުވަތަ ސްޓޫޑިއޯ ބާއޭ؟ މީ އެންމެ ބޮޑަށް މީހުންނަށް ކަމުދާ ބޫތަކަށް މި ފެންނަނީ އަނެއް އަޅުގަނޑުމެންގެ ކްލެސިކް ބޫތް. އަނެއް ވީ ހޭވް ޓޫ ބޫތްސް މިކޮޅުގަ. އަނެއް ކްލެސިކް ބޫތަކާ ހައި އެންގަލް ބޫތަކާ ދޯ. ދެން އެ ދޭތީގެ ތެރެއިން އެންމެ ބޮޑަށް މިހާތަނަށް ހިނގާފަ އިނީ ކްލެސިކް ބޫތްގެ ފޮޓޯތައް. އައި ބޮޑަށް ހީވާ ގޮތުން ޕިންކް ބެކްގްރައުންޑެއް އިނދެފަ އަނެއް ރީތިކޮށް ފޮޓޯ ނަގާ ތަނެއް ވީމަ ކަންނޭނގެ އެހާ ބޮޑަށް ހިނގަނީ އެތަން ދޯ. މުޅިން އާ ކޮންސެޕްޓެއް ވިޔަސް ވެސް އަނެއްހެން މީ ވަރަށް އެންޖޯއި ކުރެވޭނެ ކަމެއް ދޯ. މީ ފޮޓޯ ބޫތް މިކޮޅުގަ އާންމުކޮށް އެކްސްޕީރިއެންސް ކުރެވިފަ މި ހުންނަނީ ވެޑިންގްސް ކަހަލަ ކަންކަމުން އެކަނި މިހާރު. އެހެންވީމަ ޔޫ އާ ފްރީ ޓު ކަމް މިކޮޅަށް އައިސް އެކްސްޕީރިއެންސް ކޮށްލަން އަމިއްލައަށް. ޔޫ ގެޓް ދަ ޕްރައިވެސީ ފޮޓޯ ނަގަން މިކޮޅުގަ. އަނެއް އަނެއް ވީ ހޭވް ދެ ބޫތްގެ އިތުރަށް ސެލްފް ސްޓޫޑިއޯއެއް ވެސް. އެއީ ހަމަ ސްޓޫޑިއޯ ކޮންސެޕްޓަށް ހަދާފަ މި އިންނަނީ. އެކަމް އޭޒް ޔޫ އާ ދަ ފޮޓޯގްރާފަރ، ހަމަ އަމިއްލަ ފޮޓޯ ނަގާ ހަދާލެވޭ ގޮތަށް މި އިންނަނީ. ވަރަށް ޕްރައިވެސީ ވެސް އައިވާން ދޯ؟ ޕްރައިވެސީ ވެސް އިންނާނެ. You get to select the photos. އަމިއްލަ ބޭނުންވާ ފޮޓޯތައް ސެލެކްޓް ކުރެވޭނެ، ބޭނުންވާ ފޮޓޯތައް ޕްރިންޓް ކޮށްލައިގެން ވަރަށް ހިތްހަމަޖެހިލައިގެން you can go. ކިހިނެއްބާ މި އަގުތައް މި ހުންނަނީ؟ ކުޑަކޮށް ކިޔާލަދީފާނަންތޯ؟ މިކޮޅުގަ ފޮޓޯ ބޫތް ސެޝަންއެއްގެ އަގު މި އުޅެނީ 200 ރުފިޔާއަށް. އެއީ ޕަރ ސެޝަން. އެއީ ކިތަންމެ ރައްޓެހިންނެއް ގޮވައިގެން އަޔަސް ވެސް، ދެ ކުދިން ވިޔަސް، ތިން ކުދިން ވިޔަސް، ހަތަރު ކުދިން ވިޔަސް، ހަމަ އޭޒް ފޮޓޯ ސެޝަންއެއް ނަގާލަންވީ 200އަށް އިންނާނެ. ދެން މިކޮޅުގަ އިންނާނެ ދެ ސައިޒެއް، ފުލް ސައިޒް ނޫނީ ދެ ސްޓްރިޕްސް ގޮތަށް. އެވެސް ހަމަ އަމިއްލަ ޗޫޒް ކުރެވޭ ގޮތަށް އިންނާނެ. އެތެރެއަށް ވަދެ ބޭނުންވާ ޑިޒައިނެއް، ބޭނުންވާ ޓެމްޕްލޭޓެއް ޗޫޒް ކޮށްލާފަ، ދެން އިންނާނެ މިހެން ސެލެކްޓް ކުރެވެން ކޮން ވައްތަރެއްތޯ ބޭނުންވަނީ. އޭތި ޗޫޒް ކޮށްލާފަ، you can take pictures you want، ހަމަ ޕްރިންޓް ކޮށްލެވޭ ގޮތަށް. ވަގުތުން ވަގުތަށް ދޯ؟ ހެމަ އައިޝީސް މިދަނީ ޓްރައި ކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައިޝީ މި ބައްދަލުކޮށްލީ ހުޅުމާލެ ކަލަވެލި މަގުގަ އިންނަ އެންމެ ފަހުން ހުޅުވި ބްލިންކް ސެލްފް ފޮޓޯ ބޫތް. މީ ރާއްޖޭގެ އެންމެ ފުރަތަމަ ފޮޓޯ ބޫތް. ހިނގާ ދޯ އެތެރެއަށް ޖެހިލަމާ. މިތާނގަ މީ ހަމަ ވަރަށް އަންހެން ކުދިންނެއް އެކަންޏެއް ނޫން، ހަމަ ޒުވާން ކުދިންނަށް ވަރަށް ކަމުދާނެ ގޮތަށް ފަރުމާކޮށްފަވާ ތަނެއް. މިތާ އެބަހުރި ޗާމްސް ވެސް އިނގޭ. މިސާލަކަށް ހަމަ ފޮޓޯއެއް ނަގާލާފަ މިތަނުން ހަމަ ޗެއިންއަކަށް ފޮޓޯ ލުމުގެ ފުރުސަތު ވެސް އެބަ އިނގޭ. އެކި ވައްތަރު ވައްތަރުގެ ހަމަ ޗެއިންސްތައް މިތާ އެބަހުރި އިނގޭ. މިނޫނަސް އެބަހުރި މިތާނގަ ހަމަ މިސާލަކަށް ފަށެއް ހަދާލަން ކީޗެއިންގަ ޑިޒައިން ކޮށްލަން ބޭނުންވާ ކުއްޖެއް ވެއްޖިޔާމު މިތާ އެބަހުރި ހަމަ އެކި ވައްތަރުގެ ޕާސްތަކާ، އެކި ވައްތަރުގެ މާތަކާ، އެކި ކުލަ ކުލައިގެ ސްޓާސް ވެސް އެބަހުރި. މިތާ އެބަހުރި ހަމަ އަކުރުތައް ވެސް، މިސާލަކަށް ABCD ދޯ. ބޭނުން އަކުރެއް ވެސް ޖަހާލާފަ ދެން މި ޗެއިންސް ރީތި ކޮށްލަން އިތުރު ގޮތެއް މި އިންނަނީ. އަދި މިތާ އެބަހުރި ހަމަ ކީ ޗެއިންސާ އަދި ފޮޓޯ ނަގާފަ ވަގުތުން ވަގުތަށް އެ ފޮޓޯތައް މިހެން ހަމަ ވެސް ލެވޭ ގޮތަށް. ހާދަ އިންޓްރެސްޓިން އޭ މީތި އެހެންވީމަ. އޯކޭ. ބްލިންކް ސްޓޫޑިއޯގަ އަނެއް ތަފާތު ތަންކޮޅަކީ މިތާނގަ އެބަ އިން ޕްރޮޕްސްތައް އިނގޭ. ޕްރޮޕްސްއަށް ބަލާލާއިރު މިތާ އެބަހުރި ހަމަ ބޮލުގަ އަޅާނެ ކެޕްސް ވެސް، އައިނު ވެސް، ހެޑްބޭންޑްސް ވެސް، އަދި ޕްލަޝީސް ގޮތަށް ހުރި އެއްޗެއް. ދެން އައިޝީއަކަށް ނޭނގެ އަނެއްކާ ރަނގަޅަށް ކަމެއް ބުނެވެސް. ބާސްކެޓަށް ހަމަ އަޅާލަންވީ. އަޅާލާފަ ސަކަ ފޮޓޯ ބޫތަށް ވަންނައިރު ބޭނުންވަނީ މީގެ އެއްޗެއް ދޯ. ސޯ މީ އައިޝީއަށް ކަމުދާނީ މިސާލަކަށް ކޯޗެއްބާ؟ ކަރާ، އޯކޭ. އޯލްސޯ މިތާ އެބައިން ބްލިންކް ސެލްފް ފޮޓޯ ބޫތްގެ އަނެއް ވަގުތުން ވަގުތަށް މީ ހަމަ ފްރީކޮށް ލިބޭ އެއްޗެއް. މީ މެމޯ ސްޓައިލަކަށް ހަދާފައިން އެއްޗެއް. ސޯ މިތަނަށް ކްލިކް ކޮށްލީމަ އަދި އައިޝީއަކަށް އަދި ރަނގަޅަކަށް ނޭނގެ މީ. ސޯ ވަރަށް އަވަހަށް ހަމަ ފޮޓޯ ނަގާލާފަ ވަގުތުން އެ ލިބުނީ ޕްރިންޓް ވެސް. އެހާވެސް ފަސޭހަ ކަމެއް މީ. މީ މިތަނަށް އަންނަ ކޮންމެ ކުއްޖަކަށް ވެސް ހަމަ ފްރީކޮށް މިތަނުން ދޭ ސަރވިސް އިނގޭ. ދެން ބާސްކެޓް އެހަށް ބަހައްޓާލާނަން، އިތުރު އެއްޗެއް ވެސް ބެލުންތެރިންނަށް ދައްކާލާނަން އިނގޭ. މިތާ މި އިންނަނީ ޓޯޓަލް ޓޫ ފޮޓޯ ބޫތް އިނގޭ. އޭގެ ތެރޭގަ ފުރަތަމަ މި އިންނަނީ ހައި އެންގަލް. ހިނގާ ދޯ ބަލާލަމާ. އާދެ. ހައި އެންގަލްގެ ކެމެރާ މި އިންނަނީ މިތާ މަތީގަ އިނގޭ. އެހެންވީމަ ބޭނުން ގޮތަކަށް މިސާލަކަށް ފޮޓޯއެއް މިހެން މައްޗަށް ބަލާލާފަ ހަމަ ޕޯސް ކޮށްލަމުން ދާންވީ. މިހެން ހަދާލާފަ ހަމަ ބޭނުން ގޮތަކަށް. ދެން މި އިންނަނީ ކުރިމަތީގަ ކްލެސިކް. އަދި އެތަން ވެސް ދައްކާލަދޭނަން އިނގޭ ބެލުންތެރިންނަށް. މިތަން މި އިންނަނީ ހަމަ ވަގުތު ހަމަ އެކަނި ވަދެލާފަވެސް ހަމަ އެއްވެސް މީހެއްގެ އިންސްޓްރަކްޝަންސްއެއް ބޭނުމެއް ނުވާނެ. މިތަނަށް ހަމަ ފިތާލާފަ ބޭނުން ހަމަ އަނެއް މިސާލަކަށް ޓެމްޕްލޭޓެއް ވެސް ސެލެކްޓް ކޮށްލެވޭނެ. ޑިޒައިން ވެސް މިތާ އެބަހުރި. އެކި ވައްތަރު ވައްތަރުގެ ވައުޗާސް ވެސް ހަމަ މިސާލަކަށް ބޭނުންވަނީ ދެވަރަކަށް އަނެއް ފޮޓޯއެއް ނަގާލަން. ސޯ މިތަނުން ހަމަ އަމިއްލަ ސެލެކްޓް ކޮށްލާފަ، ފިތާލާފަ އަމިއްލައަށް އޭތި ނަގާލެވޭނެ އިނގޭ. ދެން މި އިންނަނީ ބްލިންކް ސްޓޫޑިއޯގެ ސްޓޫޑިއޯ އިނގޭ. ދެން ސްޓޫޑިއޯގަ މިހާރު މި ދައްކާލީ ދެ ފޮޓޯ ބޫތް. މިތާ މި އިންނަނީ އެންމެ ސްޓޫޑިއޯ އިނގޭ. އެއީ ސެލްފް ސްޓޫޑިއޯ. ހިނގާ ބަލާލަމާ. ސެލްފް ސްޓޫޑިއޯގަ މި އިންނަ ގޮތަކީ، މިތާނގަ ހަމަ ބޭނުން ގޮތަކަށް މިތާ އެބަ އިނދެ ހަމަ އައިޝީއަށް ފެންނަ ކެމެރާއަކާ ފޮޓޯ ނެގީމަ އިންނާނެ އެންގަލްއާ އިނގޭ. ސޯ މިހާރު މިގޮތަށް ޕޯސް ކޮށްލާފަ ހަމަ ބޭނުން ވަރަކަށް ފޮޓޯ ނަގާލަން ވީ. ދެން މި އިންނަނީ ހަމަ ސެޝަންސް ގޮތަށް އިނގޭ. ދެން މިތާ ސްޓޫޑިއޯގަ ވެސް ހަމަ އެބަހުރި ވަރަށް ބައިވަރު ޕްރޮޕްސްތައް، ބޭރުގަ ވެސް ހުރި ޕްރޮޕްސްތައް، މިތާ އެތެރޭގެ ވެސް އެބަހުރި ޕްރޮޕްސްތައް. މިސާލަކަށް ގްރެޖުއޭޝަން އެއް ނުވަތަ ކުއްޖެއްގެ އުފަން ދުވަސް ނުވަތަ ކައިވެނި ކުރަން ބޭނުންވާ ކުއްޖެއް ވެއްޖެއްޔާ ވެސް ހަމަ ބްރައިޑް ސޭޝް ނުވަތަ ބާތްޑޭ ސޭޝް އައިނެއް އަޅާލާފަ މައިކް ހިފާލާފަ ހަމަ ފޮޓޯ ނަގަމުން ދާންވީ. ދެން ހިނގާ ބޭރަށް ޖެހިލަމާ ދޯ. ބޭރަށް ޖެހިލީމަ އަސްލު ފުރަތަމަ ވަންނަ ގޮތަށް ވަދެފަ ޖެހެނީ ކައުންޓަރަށް ދާން އިނގޭ. އެ ކައުންޓަރަށް ގޮސް ޖެހޭނީ ފުރިހަމަ ނަމާ، ނަންބަރާ އަދި އީމެއިލް ދޭން. ދިނީމަ އެކޮޅުން ދޭނެ ސްކޭން ކޮށްލަން ކިއުއާރް ކޯޑެއް. އަދިވެސް ބެލުންތެރިންނަށް ދައްކާލޭނަން މިތާ ތެރެ. ސޯ ގާތްގަނޑަކަށް 4 ގޮޑި ޖަހާލާފަ މިހިރީ އިނގޭ. މިސާލަކަށް އާއިލާ ކުއްޖެއް ވެސް ނުވަތަ ފްރެންޑް ގުރޫޕެއް ވެސް ހަމަ އައިސް މިތާ ވަގުތު ހޭދަކޮށްލުން ހަމަ ވަރަށް ރަނގަޅުވާނެ. ދެން ގަޑިން ހަމަ ގާތްގަނޑަކަށް ކިހާއިރަކު މިތި އަނެއް ކިހާއިރަކު ބްލިންކް ސްޓޫޑިއޯ ހުޅުވިގެން މި އަންނަނީ؟ 3ގަ. ކޮންމެ ދުވަހަކު 3 ޖަހާއިރު. 3ކުން؟ 11. 11 ޖަހަންދެން. ހަމަ ކޮންމެ ދުވަހަކުވެސް އިންނާނެ، ހުކުރު ހޮނިހިރު ބަންދެއް ނުވާނެ ދޯ. އެހެންވީމަ ހަފްތާ ބަންދަށް ހަމަ ކުދިން ގޮވައިގެން ވެސް އަންނަން ވަރަށް ރަނގަޅު ތަނެކޭ މީ. ކޮބާ ރެޑީ ވެއްޖެތަ މިހާރު؟ ރެޑީ ވެއްޖެ. އޯކޭ، ދެން ކިހިނެއް ހަދަން ޖެހެނީ؟ You have to scan the QR code, ބޫތަށް ވަދެލާފަ. އޯކޭ، ހަމަ ކިއުއާރް ކޯޑް ސްކޭން ކޮށްލަނީ ބޫތަށް ވަދެލާފަ. ދެން އޭތި ދައްކާލަދޭނެ އިނގޭ. މި ހަފްތާގެ މެހެމާނުގެ ސެގްމެންޓްގަ އަޅުމެންނާއެކީގެ ބައިވެރިވަނީ ވަރަށް ހާއްސަ ދެ ފަރާތެއް. މީ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ހޯދި ވިޔަފާރިއެއްގެ ވާހަކަ އަޅުމެން ދައްކަން މިއުޅެނީ. މީ ވަކިވަކި އެޕްލިކޭޝަން ބޭނުންކުރުން ބަދަލުގަ އެއް އެޕްލިކޭޝަނެއް މެދުވެރިކޮށް ތިބޭފުޅުންނަށް ހަމަ ތަކެތި އޯޑަރުކޮށް ނުވަތަ ކާއެއްޗެހި އޯޑަރުކޮށް ވެސް ހަމަ ހެދޭނެ އެޕްލިކޭޝަނެއް. ދައްކަން މިއުޅެނީ އީޒެޕްގެ ވާހަކަ އިނގޭތޯ. ވޯލްޑް ކަޕް ތެރޭގަ އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވުނު އީޒެޕް ވެގެން ދިޔައީ ހަމަ ކަސްޓަމަރުންގެ މެދުގަ ވަރަށް ބޮޑު މަގްބޫލްކަމެއް ހޯދި އެޕްލިކޭޝަނެއް ގޮތުގަ. މިއަދުގެ ހާއްސަ ސެގްމެންޓްގަ އަޅުމެންނާއެކީގަ މި ބައިވެރިވަނީ އީޒެޕްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު މައުރޫފް އަބްދުލް ޙަކީމް އަދި ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަބްދުﷲ މިއުވާން ޝަރީފް. ދެ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު، ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. މި އީޒެޕް ދެން ވެގެން މިދިޔައީ ވޯލްޑް ކަޕް ތެރޭގަ ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވުނު ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ބޭނުންކުރި އެޕްލިކޭޝަނެއްގެ ގޮތަށް. އެހެންނޫންތޯ؟ މި ކިހިނެއްތޯ މި ވިޔަފާރި ފެއްޓެވީ؟ އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ އެހާ އަދި ގިނަ ދުވަހެއް ނުވޭ ދެއްތޯ؟ ކިހިނެއްތޯ ވިޔަފާރި މި ފެށިގެން މި އީޒެޕް އެޕްލިކޭޝަން؟ އީޒެޕް އެންމެ ފުރަތަމަ ވުޖޫދުވެގެން އައި ގޮތަށް ބަލާއިރު އަޅުގަނޑު އެންމެ ފުރަތަމަ އުޅުނީ ޑެލިވަރީ ޕްލަސް ރެންޓަލް އެޕްލިކޭޝަނެއް ހަދަން ވެގެން. ދެން އެ ދޭތެރޭ އަޅުގަނޑު ޑިސްކަވަރ ވަނީ ސުޕަ އެޕް. ސޯ، ސުޕަ އެޕް ރާއްޖޭގަ ހިންގޭނެ ތޯ އަޅުގަނޑު ފުރަތަމަ ވިސްނިއިރު ގަބޫލު ކުރެވުނު މިތާގަ ހަމަ ޓެކްސީ އެޕްލިކޭޝަން އެބަހުރި، ފުޑް ޑެލިވަރީ އެބަހުރި، އަނެއް ސަރވިސް ޕްރޮވައިޑަރސް އެބައުޅޭ، މިސާލަކަށް ސާފު ކުރާ ބޭފުޅުން އެބައުޅޭ، އޭސީ މަރާމާތު ކުރާ ބޭފުޅުން. ސޯ، އެ ހުރިހާ ސަރވިސްތަކެއް ހަމަ މިހާރުވެސް މި ކަސްޓަމަރުން ބޭނުން ކުރަނީ އިންސްޓަގްރާމް ނޫނީ ވަޓްސްއެޕް، ވައިބަރ ކޮންމެސް ގޮތަކުން. ސޯ، އެ ފަސޭހަ ގެނެވިދާނެ ކަމަށް ގަބޫލުކޮށްފަ އެ ސުޕަ އެޕެއް ގޮތަށް މީތި އަޅުގަނޑު އަނެއް ވުޖޫދު ކުރަން ބޭނުން. އެކަމު އީޒެޕް އަސްލު ފެށިގެން އައީ، އީޒެޕްގެ ގޮތުގަ ފެށިގެން އައީ 2026 ވަނަ އަހަރުގެ ތެރޭގަ، އަޅުގަނޑު އަމިއްލަ އޭރު އިންސްޓަގްރާމް ޕޭޖަކާ އެއްޗެހި ހަދާ މާކެޓް ކުރަން ވެސް އެ ޕޭޖަށް އެއްޗެހި އަޅާ އުޅެނީ. ދެން އެ ދޭތެރޭ އަޅުގަނޑު ބޭބެ އިގްބާލް، ވަން އޮފް ދަ ޑިރެކްޓަރސް، ފެނިގެން ރީޗް އައުޓް ކޮށްފަ. ސޯ އިގްބާލް ބޭގެ ވަރަށް ބޮޑު ހެލްޕަކާ އެއްކޮށް، އިގްބާލް ބޭގެ ރިކޮމެންޑޭޝަނެއް މިއުވާންއަކީ. ސޯ މިއުވާންއާ އިގްބާލް ބޭ އަޅުގަނޑާ އަދި ވަން ޑިރެކްޓަރ މިއު ބޭބެ އެކުވެގެން މަންނު ވަރަށް ބޮޑަށް މިތި ސްޓްރެޓެޖައިޒްކޮށް، ސްޓްރަކްޗަރކޮށް، އެ ހިސާބުން އަސްލު އީޒެޕް ފަށައިގަނެވުނީ. ސޯ އެދިޔަ ސްޕީޑުގަ، މަންނުގެ ސްޕީޑުގަ ދިޔަ ގޮތަށް ގޮސް ހަމަ މާކެޓަށް ފުރަތަމަ މީތި ލޯންޗް ވެސް ކުރެވުނީ ފެމިލީ ތެރޭގަ ބޭއްވި ކުޑަ އިވެންޓަކުން 2025ގެ ޖެނުއަރީ 15. ސޯ އެ ހިސާބު އަސްލު ސޮފްޓް ލޯންޗެއްގަ އިނީ. އެކަމު ހީކުރި ގޮތާ ހިލާފަށް މީތި ދިޔަ ވަރަށް ބާރަށް ކުރިއަށް. އަޅުގަނޑަކަށް މަޑުޖެއްސޭކަށް ނެތް. ސޯ އެއީ އަސްލު އީޒެޕް އުފެދިގެން އައި ގޮތަކީ. ހަތަރު ބޭފުޅުންގެ ސްޓްރެޓެޖިކް ވިސްނުމާއެކީގަ އާއިލީ ވިޔަފާރީގެ ތެރެއިން ފެށިގެން މިއައީ. އެހެންނޫންތޯ؟ މި މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ މިހާ ބޮޑު ކާމިޔާބެއް ތިބޭފުޅުންނަށް ލިބުމުގެ ސިއްރަކީ ކޮބާތޯ؟ ހުރިހާ ކަމެއް ދެން މާތް ﷲގެ އިރާދަފުޅާއެކީގަތާ މި އަންނާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް މި ސަބަބުގެ ހިފުމުގެ ގޮތުން ކުރެވުނު ކަންތައްތަކުގެ ތެރޭގަ އިންނާނެ، ކަސްޓަމަރެއް ރަނގަޅަށް ޓްރީޓް ކުރެވިފަ ހުރީމަ، it spread word of mouth. ދެން މައުރޫފް ވިދާޅުވި ފުރަތަމަ ބޭއްވި އާއިލީ އިވެންޓާއެކީގަ we started getting 100 downloads a day ކަހަލަ ގޮތަކަށް ދެއްތޯ. ދެން މީހުން އަހަން ފެށި މީގެ އިންނަނީ ހަމައެކަނި އަންކަލް ބޯބޯ ހެއްޔޭ؟ އޭރު އިންނާނީ ވަން ޓެސްޓް ރެސްޓޯރެންޓްތައް. ސޯ އެގޮތަށް އޭރު އޮންބޯޑް ވެފަ ހުރި ރެސްޓޯރެންޓްސް ވެސް ވަރަށް އަވަހަށް އެޕްލިކޭޝަނަށް އަޅައިގެން. ސޯ އެއާއެކީ we got a lot of good partners that supported us throughout the way. މިސާލަކަށް ޑަންކް އެންޑް ޑިޕް، ލޫސީސް، ލޫސީސްގެ އޯނަރ ރަޒާންއާ ވެސް އަޅުގަނޑު ދިމާވި އެތައް ފޮތް ކިޔަން އިންދަ he asked me، ކިހިނެއްތި ކުރަނީ؟ ދެން އެގޮތަށް ކަންނޭ ކޮންވަސޭޝަން ފެށިގެން ލޫސީސް ވެސް އޮންބޯޑް ވީ ހަމަ އިއްތިފާގަކުން. ސޯ މި އައި ވެންޑަރސްތައް ވެސް ވަރ ވެރީ ހެލްޕްފުލް. އަޅުގަނޑުމެން ކަސްޓަމަރސް، ވެންޑަރސް، ދެން މި އައި ޕަބްލިކް ޑްރައިވަރސްތައް. މިހާރު ޕަބްލިކް ޑްރައިވަރސް ވާނެ އަޅުގަނޑުމެންގެ ބެކްބޯނަކަށް. ސޯ މި ޕަބްލިކް ޑްރައިވަރސްއަކީ ހަމަ ހާހުން މިހާރު އީޒެޕްގަ ހުންނަ ބައެއް. ސޯ އެހެން މި ވިޔަފާރިތައް މި އެޕްލިކޭޝަން ހިނގަމުން އައިރުގަ އާންމުގޮތެއްގަ މި ތިބެނީ އަލްޓިމޭޓް ބެނެފިޝަލް އޯނަރސް ވެސް ރާއްޖޭން ބޭރުގެ މީހުން. އެމީހުން ދުއްވަން ވެސް ގެންގުޅޭނެ ބޭރު މީހުން، ޑިވެލޮޕަރުން ވެސް މި ތިބެނީ ބޭރު މީހުން. އީޒެޕްއާ ހިލާފަށް އަޅުގަނޑުމެން ޕަބްލިކް ޑްރައިވަރސް ބޭނުން ކުރާތީވެ އާންމުންނަށް ވަރަށް ބޮޑު އާމްދަނީއެއް ލިބޭނެތާ. ސޯ އަޅުގަނޑުމެންގެ ދުއްވާ ކުދިންތައް ވެސް މީތި އިޝްތިހާރުކޮށްފަ މީތިން އޯޑަރ ކުރާނެތާ. ދެން އޭގެ އިތުރުން އެހާ ބާރު ކުރިއެރުމަކަށް ވާނެ ކަންނޭނގެ ހަމައެކަނި ފުޑްއެއް ނޫންތާ މި ލިބެނީކީ. ގްރޮސަރީ ވެސް އެބަ ލިބޭ، ފުޑް ވެސް އެބަ ލިބޭ، ޓެކްސީ ވެސް އެބަ ޖެހޭ. އަދި އޭގެ އިތުރުން ގެ ސާފު ކުރަން ބޭނުންވެއްޖާ ގެ ވެސް ސާފު ކުރެވޭނެ، ގެ ވޯޓަރ ޑިސްޕެންސަރ ވެސް ގެނެވޭނެ، ލޯޔަރެއް ބޭނުންވެއްޖާ ނޮޓަރައިޒޭޝަން ސަރވިސަސް މީގެ އެބަ ހޯދޭ. ދެން މި އާންމުގޮތެއްގަ އެހާ ބޮޑަށް އިޝްތިހާރު މި ނުކުރަނީ. ދެން ފަހަރަކު ކަމެއްތާ އަޅުގަނޑުމެން ވެސް ކުރެވޭނެ ޓީމް ކުޑަވީމަ. ސޯ އެ ވާނެ ކަންނޭނގެ ހަތަރު ކަމަކަށް that contributed to the fast growth. މި އަނެއް ތި ފާހަގަކޮށްލިހެން ވަކިވަކި އެޕްލިކޭޝަންތަކެއް މިހުންނަނީ އެއް އެޕްލިކޭޝަނަކަށް މަރޖް ކޮށްލާފަ ދެއްތޯ؟ ދެން ހަމަ މިހާރު މާކެޓްގަ އެބަހުރި ދެއްތޯ ހަމަ ވަކިވަކިން މި ސަރވިސަސްއަށް އެކްސެސް ވެވޭނެ ގޮތް ވެސް. މިފަދަ އެހެން އެޕްލިކޭޝަންތަކާ ބަލާފަ އީޒެޕް މި ހާއްސަ ވަނީ ކޮން ގޮތަކަށްތޯ؟ ތަފާތު މި ވަނީ ކޮން ގޮތަކަށްތޯ؟ ކަސްޓަމަރުން އިރާދަކުރެއްވިއްޔާ ވިދާޅުވާނެ ކަންނޭނގެ ޑެލިވަރީ ސްޕީޑޭ. އަޅުގަނޑުމެންގެ ޑެލިވަރީ ސްޕީޑްސް އާންމުގޮތެއްގަ ހުޅުމާލެ، މާލެ، މާލެން ހުޅުމާލެން އެބަ ގެންދެވޭ under an hour. Average times are around 52 minutes. That's something very, very proud of. ދެން މިހެން މި ވާ އެއް ސަބަބަކަށް ވާނީ that we use public drivers. Again, ހަމަ ވިޔަފާރީގެ ބެކްބޯންއަކަށް މި ވަނީ ޕަބްލިކް ޑްރައިވަރސް. އަޅުގަނޑުމެން އެކަ ހަރަދު ކުޑަކުރުމުގެ ގޮތުން ވެއްޖެއްޔާމު ބިދޭސީންތަކެއް ގެނެސް މި ވިޔަފާރި ތެރޭގަ ޑެލިވަރީ ޑްރައިވަރސް ގޮތަށް ބޭނުން ކުރެވޭނެ. އާންމުގޮތެއްގަ މި ވިޔަފާރި ކުރަމުންދާ ފަރާތްތަކަށް މިހާރު ކުރަމުން އައި ގޮތަކީ. ދެން އަޅުގަނޑުމެން ތަފާތުވާ އެއް ސަބަބަކަށް ވެސް ވޭ، ފާސްޓް ގްރޯތަށް ކޮންޓްރިބިއުޓް ކުރާ އެއް ސަބަބެއް ވެސް މި ވަނީ ޕަބްލިކް ބޭނުން ކުރާތީ. It's a more expensive mechanism to use, but އަޅުގަނޑުމެން ވަރަށް ފަހުރުވެރިވާ ކަމެއް އެ އަޅުގަނޑުމެން ހަމައެކަނި ފޯ ޕްރޮފިޓް ކުންފުންޏެއްގެ ބަދަލުގަ we can function as an income distributor. ދެއްތޯ އާމްދަނީ ރާއްޖޭގެ ހަމަ ބައިވަރު ކެޓަގަރީސް އޮފް އިންކަމް އާނަރސް އެބަ. އަންހެން ބޭފުޅުން ވެސް އެބަ ދުއްވާ، އަޅުގަނޑު ވަރަށް ދޮށީ މީހުން ވެސް އެބަ ދުއްވާ، އަޅުގަނޑު ވަރަށް މާ ޒުވާން މީހުން ވެސް އެބަ ދުއްވާ. ވަޒީފާތަކަށް ދަމުން ސްޕެއާ ޓައިމްގަ ދުއްވާ ކުދިން ވެސް އެބަ އުޅޭ، ފުލް ޓައިމްކޮށް އީޒެޕުން އާމްދަނީ ހޯދާ ކުދިން ވެސް އެބަ އުޅޭ. ސޯ، މިގޮތަށް ބަލާލާއިރުގަ ވެއްޖާމު، ލައިކް، 17,000 ރުފިޔާ އެބަ ހޯދާލާ މަހެއްގެ މައްޗަށް ދުއްވައިގެން ރެޔަކު 3-4 hours. So that would be one of the main differentiators in terms of internal functions. ތިލަކޮށް ދަންނަވާނަމަ، އީޒެޕްއަކީ އަސްލު މިހާރު ރާއްޖޭގަ ހަމައެކަނި އެޕްލިކޭޝަން ކުންފުންޏެއް ނޫން، ޓެކްނޮލޮޖީ ކުންފުންޏެއް ގޮތަށް އަޅުގަނޑުމެން އަސްލު ޕޮޒިޝަން ވެފަ މި އިންނަނީ. ސޯ، އެ ޑްރައިވަރސް އެ އޮޓޯއިން ސިސްޓަމުން އެލޮކޭޓް ކުރަނީ based on multi weighted factors. Driver algorithm is ހަމަ a complicated search function that searches އެކަ ނުދުއްވާ ހުރީ ކޮން ޑްރައިވަރެއްތޯ، އާމްދަނީ ދެން ހޯދަން އެންމެ ރަނގަޅުވާނީ ކޮން ޑްރައިވަރެއްތޯ based on the star rating that they have from customers. ސޯ، މި ކަސްޓަމަރސް ފެންނާނީ ރެސްޓޯރެންޓްސްތަކަކާ އޯޑަރ ކުރެވޭނެ ޕްލެޓްފޯމެއް. އެކަމަކު ބެކް އެންޑްގަ it's a lot of heavy work. އެންޑް އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެން ދާނީ ހަމަ މީތި، އެހެން އެޕްލިކޭޝަންސްތައް ވަރަށް ސްޓެޓިކް ކޮށްތަ މާކެޓަށް އައިސް، they just place themselves. ދެން އެހެން ގޮތެއް ނެތީމަ އޭގެން އޯޑަރ ކުރަން. އެކަމަކު އީޒެޕް ޕްލެޓްފޯމް ވެއްޖާމު ޑިސްކައުންޓް ކޯޑްސް، ޕްރޮމޯޝަން ކޯޑްސް އައުމާ، އެއް ރެސްޓޯރެންޓް އަނެއް ރެސްޓޯރެންޓަށް ވާދަކުރެވޭ ގޮތަށް ސްޓާސް އައުމާ، ކަސްޓަމަރސް ރިވިއު ޖެހޭ ގޮތަށް އިނުމާ، ރިވިއު ލިޔެވުމާ، ޑްރައިވަރސް ރިވިއު ކުރުމާ. So basically it gives drivers and customers more freedom, އެކަ ޑީސެންޓްރަލައިޒްޑް އިކޮނޮމީއެއް ދެއްތޯ އަޅުގަނޑުމެން މި އިންޓްރޮޑިއުސް ކޮށްދެނީ. So that would be one of the things. ދެން ވެންޑަރސް އަށް ބަލާއިރުގަ ވެއްޖެއްޔާމު we have an instant payout system އިރާދަކުރެއްވީތީ. So that would be one of the things. ވިޔަފާރީގެ ގޮތުން ވެސް އަޅުގަނޑުމެން ތަފާތު. މިހާރު އަޅުގަނޑުމެންނަށް ކޮމާޝަލީ ބަލާކަމުގަ ވެއްޖާމު އަޅުގަނޑުމެން މާކެޓް އެނަލިސިސް ދައްކަނީ މިހާރު ހުރި އިންކަމްބަންޓް ޕްލެޓްފޯމްސްތައް they pay out in ވަކި އެގްރީޑް އިންޓަވަލްސްތަކެއް ކަމަށް ވާނީ. އަޅުގަނޑުމެންގެ އެޕްލިކޭޝަންގަ ވެއްޖެއްޔާމު، މިސާލަކަށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ފަސޭހަވާން މިއަދު 1000، 2000 ރުފިޔާ މިރޭގެ ސޭލްސް ހަދާފަ، އޭތި މިރެއަށް ޖަމާކޮށްފަ، އެ މިރޭ ބޭނުންވާ ތަކެތި ގަނެފަ މާދަމާ ވެސް އަނެއްކާ އެކްޓިވޭޓް ކުރެވޭނެތާ ބިޒްނަސް. So that would be something that differentiates އީޒަޕް too. ދެން ހަމަ ވިޔަފާރީގެ ތެރެއިން މި އިޖްތިމާޢީ ޒިންމާ އަދާކުރުމުގެ ވާހަކައެއް އަޅުމެން ޖެހިލާ އިރުގަ މި ކިހިނެއްތޯ ހަމައެކަނި ފައިދާއެއް ނުބަލާ، މުޖްތަމަޢުގެ ލާބަޔާ މި މަންފާއަށް އިސްކަން ދީގެން ތިބޭފުޅުންގެ ވިޔަފާރިން މި ކޮންކޮން ކަންކަމެއްތޯ އެހެން ވިޔަފާރިތަކާ ބަލާފަ ތަފާތުކޮށް މި ކުރަނީ؟ ކޯޕަރޭޓް ސޯޝަލް ރެސްޕޮންސިބިލިޓީ ކިހިނެއްތޯ ތިބޭފުޅުން އިމްޕްލިމެންޓް ކުރައްވަނީ؟ މި ކޯޕަރޭޓް ސޯޝަލް ރެސްޕޮންސިބިލިޓީއަށް ބަލާއިރުގަ އީޒަޕްއަކީ އަދި ހަމަ ޅަފަތުގެ ދައުރުގަ އިން ޓެކްނޮލޮޖީ ކުންފުންޏެއް. ދެން އާއްމުގޮތެއްގަ ރާއްޖޭގަ ބޭނުން ނުކުރާ ކޮންސެޕްޓްސް އީޒަޕް މި ބޭނުންކުރީ. މިސާލަކަށް އަޅުގަނޑުމެން އެއް ހިއްސާ ވިއްކި އަގުން ވެލުއޭޝަނެއް ހޯދައިގެން މި ކުންފުނި މިހާ ބާރު ސްޕީޑެއްގަ މި ގްރޯ ކުރެވުނީ ވެސް. ސޯ އެ ވެލުއޭޝަން ބޮޑެއްކަމަކު ހަމަ ލިބޭ އާމްދަނީއަކުން ތާ އަޅުގަނޑުމެން ވެސް ހިންގާނެ. But despite that, we are proud to say ވަރަށް ގިނަ ފުޓްބޯޅަ ޓީމްތަކާ from old to young ހުންނާނެ އަޅުގަނޑުމެންގެ ސްޕޮންސަރސް. ސްޓޭޓް އޯންޑް އެންޓަޕްރައިސަސް ހުންނާނެ އީޒަޕް ޖަހާލާފަ. They proudly play with our logo. So that's something that we are very proud of to show corporate social responsibility wise. ދެން އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ހުންނާނެ ކޮންޓްރިބިއުޓް ކޮށްފަ. މިސާލަކަށް ރާއްޖޭގެ ރޮޓަރީ ކްލަބަކީ ހަމަ ވަރަށް ބައިވަރު މުހިއްމު މަސައްކަތްތަކެއް ކުރާ ކްލަބެއް. އެ ކްލަބްގެ ވެސް ހަމަ ބައެއް އިވެންޓްސްތައް އަޅުގަނޑުމެން ހުންނާނެ ވަރަށް އަޅުގަނޑުމެންގެ ކެޕޭސިޓީން ސްޕޮންސަރ ކޮށް. So those are some of the things that we are very proud of. ދެން އަޅުގަނޑުމެން ވާނެ ކަންނޭނގެ ހަމަ އެންމެ ޅަ އެންމެ ކުޑަ އެއް ކުންފުންޏަށް ވޯލްޑް ކަޕް ސްޕޮންސަރ ވެސް ބައިވެރިވި. ދެއްތޯ؟ ސޯ އެގޮތަށް ބަލާ ކަމުގަ ވެއްޖެއްޔާމު ދެން ވޯލްޑް ކަޕްގެ އަސްލު ސްޕޮންސަރަކަށް ބަލަންޏާމު ހަމަ ދިވެހިންނަށް އެ ހިލޭ އޭތި ބެލޭނީ ހަމަ ސްޕޮންސަރސްތަކެއް މީގަ ބައިވެރިވެގެން ދެއްތޯ؟ So that was one of the angles that we thought of. ދެން ހަމަ coming back to our drivers and ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރި ދެއްތޯ؟ މިސާލަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ފައިނޭންޝަލް އިންސްޓިޓިއުޝަނަކުން ވެސް 2 އަހަރު ނުވާ ކުންފުންޏަކަށް އާއްމުގޮތެއްގަ ދަރަންޏެއް ނުދޭނެ ނޫނިއްޔާމު މި އެއްވެސް ކަހަލަ ގޮތަކަށް ގްރޯތަކަށް ކޮންޓްރިބިއުޓް ކުރާކަށް ބޭނުމެއް ނުވާނެ. Policies, procedures would limit the risk. ބަޓް އެކަމަކު އަޅުގަނޑުމެންގެ ވިޔަފާރިއަށް ލިބޭ ކޮންމެ ސަޕޯޓަކީ ގާތްގަނޑަކަށް 100 މޯ ވިޔަފާރިއަށް ލިބޭ ސަޕޯޓެއް ދެއްތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ވިޔަފާރިން، ވިޔަފާރި ކުރާ ކޮންމެ ކަސްޓަމަރެއް އަސްލު ޕޭ ކުރަނީ ޓު އަ ވެންޑަރ. މިހާރު މިވަގުތު it's momentarily closed, but there was a special vendor, the Cheesecake Bar. އެބޭފުޅުން އަޅުގަނޑުމެންނާ އެކީ އޮންބޯޑް ވި ދަނޑިވަޅަކީ މި އެސްއެމްއީ ހަބްގެ ފަށަލަ ބަދަލުވެގެން ދިޔައިމަ އެބޭފުޅުން އެއްކަލަ ޑައިރެކްޓް ސޭލްސް، ވޯކް އިން ސޭލްސް އިނީ ވެއްޓިފަ. ސޯ އަޅުގަނޑުމެން ތްރޫކޮށް they were able to increase our sales. ހަމަ ގާތްގަނޑަކަށް މަހެއްގެ މައްޗަށް، if I'm not wrong, six figures ނަގާލާ މަސް މަސް ވެސް ދިޔަ. So the two sisters and a family operate ކުރާ ބިޒްނަސް އެއް ވެއްޖެ މި ވަރަށް ރަނގަޅު އާމްދަނީ. So we consider that a part of our corporate responsibility, social responsibility as well, 'cause we give lower commissions to these smaller vendors, and faster payouts, preferential treatment, marketing. ދެން މި ވަރަށް ގިނަ ވާހަކަ ވެސް ކޯޕަރޭޓް ސޯޝަލް ރެސްޕޮންސިބިލިޓީ ދިޔަ މި އީޒަޕްގެ އުމުރާ ބަލާފަ ގިނަ ކަންތައް ކުރެވިފަ ހުރީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވެގެން. އެތަ މި ޑްރައިވަރސް ބަލާ ކަމުގަ ވެއްޖެ ވެސް މިހާރު ވެސް at this time pending އެބައިން ގާތްގަނޑަކަށް 500 ޕްލަސް ޑްރައިވަރސް ހަމަ އަޅުގަނޑުމެންގެ ޓީމް ކުޑަވެފަ އެޕްރޫވް ކުރަމުން ދާ ވަރަކަށް އެޕްލިކޭޝަންސް އަންނާތީވެ ފުނި ޖެހިފަ. މި ހަމަ އޮންބޯޑް ވާ ވަރަކަށް އާމްދަނީ ހޯދާ ކުދިން. ސޯ އީޒަޕް ވެއްޖެއްޔާމު މީ ހަމައެކަނި ވިޔަފާރިއެއް ނޫން. އަޅުގަނޑުމެންގެ ބޮޓަމް ލައިންގެ ބޭރުން އިންނާނެ ވަރަށް ބޮޑު އެއްޗެއް ޕޭ އައުޓް ވެފަ to other businesses that grow with us. ސޯ އިޤްތިޞާދު މި ވަރަށް މަލާމާތް ކުރަން އަޅުގަނޑު މި ބަސް ބޭނުން ކުރާތީ ސިންދަފާތު ކުރަންށާ ފުޅާ ކުރަން ވެގެން އީޒަޕްއަކީ މިހާރު މޭޖަރ ކޮންޓްރިބިއުޓަރ ދެއްތޯ ރާއްޖޭގެ. ދެން ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވޭ މި 2 އަހަރު ވެސް އަދި ނުވޭ ދެއްތޯ އީޒަޕްއަށް. އީޒަޕްއަށް 2 އަހަރު ވެސް ނުވާއިރު ހަމަ ގައިމުވެސް މިހާރު ތިބޭފުޅުން ތި ހުރި ވަރަށްވުރެ މި ނެކްސްޓް އިޔާ މިސާލަކަށް ކުރިއަށް އޮތް 6 މަސް ދުވަހަށް ވިޔަސް ޕްލޭންކޮށްފަ ހުންނާނެ ދެއްތޯ މި ވިޔަފާރި ގްރޯ ކުރެވޭނެ ގޮތްތައް. އެގޮތަށް ތިބޭފުޅުން ފިއުޗާއަށް ކޮން ކަހަލަ ޕްލޭންތަކެއްތޯ މިހާރު މި ވިޔަފާރި ގްރޯ ކުރަން ރޭވިފަ ހުރީ؟ އެންމެ ކުދި ރަށްތަކުގަ ވެސް އީޒަޕް ބޭނުން ކުރެވޭނެ ކޮންމެސް އެއް ސަރވިސްއެއް އިރާދަކުރެއްވި އަޅުގަނޑުމެން ހަމަ ޕްލޭން އެބަ ކުރަން އިންނާނެ. އީޒަޕް ބޭނުން ކުރެވޭނެ ރާއްޖޭގެ ކޮންމެ ރަށެއްގެ ކޮންމެސް އެއް ސަރވިސްއެއް އިރާދަކުރެއްވި. ދެން ޕްލެޓްފޯމް އެންހޭންސްމަންޓް ވަރަށް ހަމަ ބާރަށް ކުރިއަށް ދާން އިރާދަކުރެއްވި ވަރަށް އަވަހަށް ވަރަށް އާ ފީޗާސްތަކާއެކު އީޒަޕް ހަމަ ފެންނާނެ. ދިވެހިން އުފެއްދި އެޕްލިކޭޝަނެއް ދިވެހިންނަށް ހަމަ ހާއްސަކޮށް ދެއްތޯ ހަމަ މި ވަރަށް ފާހަގަކޮށްލެވޭ ހަމަ ނަމޫނާ ވިޔަފާރިވެރިންގެ ވާހަކަ އިނގޭތޯ އަޅުމެން ހަމަ މި ގެނެސްދެނީ. ހަމަ ވަރަށް ޒުވާން ދެ ވިޔަފާރިވެރިން ދެއްތޯ ހަމަ ގައިމުވެސް ތި ދެ ބޭފުޅުންގެ މި ތި ކުރެއްވި މަސައްކަތުން ހަމަ އެހެން ކުދިން ވެސް ތިބޭނެ އޭގެން އިންސްޕިރޭޝަން ނަގައިގެން ކުރިއަށް އޮތްތަނުގަ ހަމަ ތި ފަދަ މަސައްކަތް ކުރާ ހިތްވާނެ ކުދިން. ކުރިއަށް އޮތްތާގަ މިފަދަ އުފެއްދުންތެރިންނަށް ނުވަތަ މިފަދަ ވިޔަފާރިވެރިންނަށް ވާން ތިބި ކުދިންނަށް ތިބޭފުޅުން ދެއްވާނީ ކޮން ނަސޭހަތެއްތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް ލިމިޓް ނުވާންވީ. އަނެއް އައިޑިއާސް ވަރަށް ބައިވަރު، ވަރަށް ހަމަ މޮޅެތި އައިޑިއާސް ތިބޭ ކުދިން ރާއްޖޭގަ ވަރަށް ގިނަވާނެ. ފުރަތަމަ އެ އެގްޒެކިއުޓް ކުރަން. އޭރު މަގު ފެންނާނެ އަޅުގަނޑަށް ވީހެން. ވަރަށް ދުވަހު ހަމަ މަޑުކޮށްފަ ކުރާނީތޯ ނުކުރާނީތޯ މިކަން ވާނެތޯ އެހެން ހަމަ ދޭތެރޭ ހުރެލާ އަޅުގަނޑު ހަމަ ފެއްޓި ހަމަ މަގު ފެންނަން ދިޔަ. ހަމަ ކުރާ ވަރަކަށް، ކޮންމެ ކަމެއް ކުރާ ވަރަކަށް ފެންނަން. ދެން މީ އީޒެޕްގެ އެއްވެސް ކަމެއް ވޭތޯ ބަލާކަށް ނޫނީ ފައްކާ ވީމަ ކުރާކަށް މަޑެއް ނުކުރާނެ. ހަމަ ކޮންމެ ކަމެއް ފައްޓާ. މިސާލަކަށް ގްރޯސަރީގަ ވެސް އަޅުގަނޑުމެންނަށް ދިމާވި އެންމެ ބޮޑު އެއްކަމަކީ މި ވެންޑަރސްތަކެއް މި އާންމުކޮށް އިންވެންޓްރީ ބޮޑަށް ބަލާ ނޫނީ އެގޮތަށް ބަލަހައްޓާ ވެންޑަރސްތަކަކާ ނޫން މި އަޅުގަނޑުމެން އޮންބޯޑް ވެފަ ތިބީކީ. ދެން އެ އަންނަ 700، 800 ރުފިޔާގެ އޯޑަރ އެބަ ކެންސަލް ކޮށްލަން ޖެހޭ އެންމެ އެއްޗެއް މަދުވެގެން. ހަމަ އެ ހިސާބުން އަޅުގަނޑުމެން ބަދަލުކޮށްލީ އަނެއްކާ އޭގެ ވޯކްފްލޯ. އެ ހަމަ އެއްވެސް އޯޑަރެއް ކެންސަލްއެއް ނުވާނެ. ހުރި ނެތް އެއްޗެއް ވެއްޖާ މަދުކޮށްފަ ނޫނީ އައުޓް އޮފް ސްޓޮކް ޖަހާފަ އަނެއްކާ ބެކް ޓު ކަސްޓަމަރ ފޮނުވޭ. ދެން ހިސާބުން ކަސްޓަމަރ އެގްރީ ވަންޏާމު އޭތި ޕްރޮސެސް ވާނެ. ސޯ ހުރި އެއްޗެއް ހަމަ އެގޮތަށް ބައިވަރު ކަންތައް ހުންނާނެ އީޒެޕްގެ ގޮތަށް މަޑުނުކޮށް ހަމަ ފައްޓަން ދާވަރަކަށް ކުރިމަގު ފެނިގެން ދިޔަ. އެހެން އެއްވެސް ކަމަކަށް މަޑު ނުކުރާ ހަމަ ފައްޓަން ފެއްޓީމަ ފެންނާނެ މަގު އިރާދަކުރެއްވިއްޔާ. ދެން އަޅުގަނޑު ބޭނުން އެއްޗެއް އެޑް ކޮށްލަން ތިޔަ ސުވާލުތަކުގެ ބޭރުން ދެއްތޯ. މި ޕީއެސްއެމް ވޯލްޑް ކަޕްގަ ސްޕޮންސަރ ކުރަން ދެއްވި ފުރުސަތު ވޯޒް ހަމަ ޓްރިޕަލް ޑިޖިޓްސުން އީޒެޕް ގްރޯ ވެގެން ދިޔަ އިންސްޓެންސް އެއް. ސޯ އެސައިންމަންޓް ސުވާލު އެހާ ބާރު ސްޕީޑެއްގަ ގްރޯ ވެގެން ދިޔައީ ކިހިނެއް ހެއްޔޭ؟ You would be one of the main contributors to that. އިނގޭތޯ މިހާރު ވެއްޖެއްޔާ އަޅުގަނޑުމެންގެ the triple digit growth would be reflected in drivers' earnings as well, މި vendor earnings as well, our earnings as well. ދިވެހިންނަށް މާކެޓް ޝެއާ އަނބުރާ ގެނެސްދިނުމުގެ ވަރަށް ބޮޑު ކޮންޓްރިބިއުޓަރަކަށް ވާނެ. ސޯ ޕީއެސްއެމް ދެން މި އިނގޭތޯ އަޅުގަނޑުމެންނަށް ސްޓޭޓް ސައިޑުން ލިބިފަ ހުރި ވެއްޖެއްޔާމު އަޅުގަނޑު މެންޝަން ކޮށްލަން ހަމަ ބޭނުން ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަން، ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންގެ އެގްޒެކެޓިވް ޓީމް، ޒިޔާ މެނޭޖިން ޑިރެކްޓަރ، ޕީއެސްއެމް، ޕީއެސްއެމްގެ ޓީމް، އެސްއެމްއީ ޑިޖިޓަލް، these are all places that has helped us in our growth. ސޯ އެބޭފުޅުން އެކްނޮލެޖް ކޮށްލާފަ އަޅުގަނޑު ދަންނަވާނީ މައުރޫފް އެ ވިދާޅުވި އެތި ހަމަ ސޭމް ތިންގ. ލިމިޓް ނުވައްޗޭ. އަޅުގަނޑުމެން ވެސް މީތި ފަށަން އުޅުންއިރުގަ ވެއްޖެ ހަމަ މީހުން ދިމާލަށް ބުނި ނުވާނެޔޭ. ދެން ޓެކްނޮލޮޖީ ދާއިރާއަކީ ޖިއޮގްރަފީއިން ރިސްޓްރިކްޓް ވާނެ އެއްޗެއް ނޫން އިނގޭތޯ. ރާއްޖެއަކީ، ރާއްޖޭގެ ޓޫރިޒަމް ފަށަން އުޅުންއިރުގަވެސް މިތަނަށް އައި ކޮންސަލްޓަންޓްސް ބުނި ދެއްތޯ މިތަނަކު ނެތޭ ދަ އިންފްރާސްޓްރަކްޗަރ ރިކުއަރޑް. ރިޕޯޓެއް ވެސް އޮންނާނެ އިނގޭތޯ ބޭފުޅުން ނެރެފަ. މިތަނުގެ ކޮންމެސް އާކައިވްއެއްގަ އޮންނާނެ that ރާއްޖެ was not ready infrastructure wise to accommodate tourism. But right now we are one of 2020 and 2026 އަށް ފަށައިގެން I think we're the leading tourism destination ކަންނޭނގެ ގްލޯބަލީ. ސޯ ޓެކްނޮލޮޖީގެ ދާއިރާއިން ވެސް ކުރިއަށް ދާން ބޭނުން ވެއްޖެ އަޒުމް ކަނޑައަޅައިފިއްޔާ ކުރިއަށް ދެވޭނެ. Then the specific advice I'd give is decision making framework ބޭނުންކުރޭ އިސްތިޝާރާ، މަޝްވަރާ، ތަދްބީރާ. ތަދްބީރު is Arabic for planning. If you use this framework, you can't really go wrong. So that's all I have to say. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް ހަމަ ތި ވަޑައިގެން ދެއްވި މައުލޫމާތަށް. ހަމަ ހާއްސަކޮށް އަދި މި ފާހަގަކޮށްލަން ޕީއެސްއެމްގެ ފަރާތުން ހަމަ މި ޕީއެސްއެމް ވެސް ހަމަ ތިބޭފުޅުން ހަމަ ކުރިއަށް ގެންދަނީ ކާމިޔާބު އިނގޭތޯ. އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އުފާވެއްޖެ ވޯލްޑް ކަޕްގެ ޒަރީއާއިން ތިބޭފުޅުން ހަމަ ތި ލިބުނު ކުރިއެރުން އިނގޭތޯ. ތި ކާމިޔާބީ ހަމަ އެ އަޅުމެން ވެސް ވަރަށް ބޮޑަށް ހަމަ އުފާވާ ކަމެއް އިނގޭތޯ. ހަމަ ކުރިއަށް އޮތްތަނުގަ އަޅުމެން އެދެނީ ތިބޭފުޅުންނަށް ކާމިޔާބު އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތަށްޓަކާ. ބިޒްނަސް ސްޓޫޑިއޯގެ ފުރަތަމަ ޕްރޮގްރާމްގަ އަޅުމެން ޕްރޮޑަކްޓް ލޯންޗް ޕެޑް ސެގްމެންޓްގަ ތިބޭފުޅުންނަށް ހަމަ ގެނެސްދިނީ ކާޑު ކިޔާ އަދި ފަސޭހަ ތާނަ މި ދެ ޕްރޮޑަކްޓާ ބެހޭ މައުލޫމާތު. ހަމަ އެ އެޕިސޯޑްގަ އަޅުމެން ދޫކޮށްލީ މި ދެ ޕްރޮޑަކްޓް ހޯދެވުމަށް ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް މެސެޖް ކުރުމަށް. ދެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މެސެޖް ކުރުމަށް ހުޅުވާލި ފުރުސަތުގަ ވަރަށް ގިނަ ފަރާތްތަކަކުން މި މެސެޖް ކުރިކަން. މިހާރު ޓީވީ ސްކްރީންގެ ތިރިން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ މި ދެ ޕްރޮޑަކްޓް ހޯދެވުމަށް މެސެޖް ކުރި ފަރާތްތަކުގެ ނަންބަރުތައް. ދެން ހަމަ މި ނަސީބުވެރި ފަރާތް ހޯދުމަށް ހަމަ މި ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ހުއްޓާލާނަން އަޅުމެން ނަންބަރުތައް އިނގޭތޯ. ދެން ހޮވޭ ފަރާތަކީ އެއީ މި ދެ ޕްރޮޑަކްޓް ލިބޭ ނަސީބުވެރި ފަރާތް. މިހާރު ޓީވީ ސްކްރީންގެ ތިރިން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ މި ފަސޭހަ ތާނަ އަދި ކާޑު ކިޔާ މި ދެ ޕްރޮޑަކްޓް ލިބިވަޑައިގަންނަވާ ނަސީބުވެރި ފަރާތް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޕީއެސްއެމްގެ ފަރާތުން ހަމަ މި ގުޅާލާނެ މި އިނާމް ހަވާލުކޮށްލުމަށް. މި ހަފްތާގެ ޕްރޮގްރާމްގަސް މި ގެނެސްދެވުނީ ވަރަށް ތަފާތު އަދި ޝައުގުވެރި ބައިތަކެއް ކަމަށް ލިވާ އުއްމީދު ކުރަން. އެގޮތުން ވޭތުވެދިޔަ ހަފްތާގެ ވިޔަފާރީގެ ދުނިޔެއިން ފާހަގަކޮށްލެވުނު ހަބަރުތަކާ ރާއްޖެއާ ރާއްޖެއިން ބޭރުން ފާހަގަކޮށްލެވުނު އިޤްތިޞާދީ އަދި ވިޔަފާރީގެ ވާހަކަތައް ތިބޭފުޅުންނަށް ގެނެސްދެވިއްޖެ ކަމަށް އުއްމީދު ކުރަން. އަންނަ ހަފްތާގަސް ވަރަށް ތަފާތު ބައިތަކެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. މީ ވިޔަފާރީގެ ބޮޑު މަންޒަރު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭ ޕްރޮގްރާމް، މީ ބިޒްނަސް ސްޓޫޑިއޯ.